នមោតស្សភគ្គវតំអរហតំសម្មាសម្ពុទ្ធស្សនមោតស្សភគ្គវតំអរហតំសម្មាសម្ពុទ្ធស្សនមោតស្សភគ្គវតំអរហតំសម្មាសម្ពុទ្ធបុណ្យធាសាឥតិបិសោភគ្គវិអរហំសម្មាសម្ពុទ្ធោវិជាចរណសម្បន្នោសុគតោលោកវិទោអនត្តរោបរិសាទាមមសរតិសាថាទេវមនុសានាពុទ្ធធោភគ្គវិតេស្វាខាតោភគ្គវតាធោមោសន្តិធិកោអាកាដិកោអេហេអាសិកោអោបណយិកោបច្ចតតាមវេទិតាបោវេញោហេតេសុបដេបណ្ណោភគ្គវតោសាវគ្គសង្ឃោឧជុបដេបានណោភគ្គវតំសាវគ្គសង្ឃោញាយបដេបានណោភគ្គវតំសាវគ្គសង្ឃោសាមីចេបដេបានណោភគ្គវតំសាវគ្គសង្ឃោយតិទាំងរេបុរិសយុគានេអាហបរិសពកគលាអេសភគវតោសាវកសៈហោហោណៃយោបាហោណៃយោតេហេណៃយោអញ្ចលិករណៃយោអនុត្តរង្គបញ្ញាហេតាំងលោកាសាទេសូមអរគុណសូមអរគុណទីកិច្ចបន្ទាប់សូមគោរពអញ្ជើញលោកអាចារ្យនិងលោកគ្រូអគ្គបណ្ឌិតនិងគណៈធម្មាចារ្យឡើងកាន់ធម្មេសនាសូមគោរពអញ្ជើញហើយរៀនឈើនឋានអាចារ្យសុជិនបរិហានវណ្ណខេតខឿនបុរវេទីและឋានអាខៈបណ្ឌិតធម្មាចារ្យបុត្រសាវងភើទីចៈរួមសន្ទនាប្រធម្មកັບឆាវកម្ពុជាខរៀនឈើនខោរាសូមពុទ្ធបរិស័ទសម្រួលអាយៈបងទីកិច្ចបន្ទាប់សូមគោរពអញ្ជើញលោកគ្រូអគ្គបណ្ឌិតបុត្រសង្ឃងប្ររូបធម្មកថាស្វាគមន៍សូមគោរពអញ្ជើញលោកគ្រូបាទអញ្ជើញគុំគុណចាស់
្រាំនៅហត្ថយានគ្រោះបុត្រស័ក្តិអង្គតាមណាឆៅស្មេនឆៅថៃណារួមសន្តនាប្រធានទាំងរួមសន្តានពធដល់ណាសទ្ធាក្នុងពុទ្ធរិកាជាដៃទទួលយកនៅពធមិនម៉ែបាទសង្កត់នៅក្នុងជីវិតជាប្រកតីហើយយើងខ្វះស្មារតីយើងចេះតែជាខ្ជិលរបស់ដែលមានហ្នឹងយើងអាចបានប្រើប្រាស់ជាប្រយោជន៍ដល់សតិប្រឋានណាវាដូចថាយើងមានប្រាក់យើងអាចដឹងថាត្រូវធ្វើទានណាឲ្យមានប្រយោជន៍មានតម្លៃអញ្ចឹងយើងអបាយមុខទៅជាខ្ជិលចាយទេអីចឹងហ្នឹងអាចបានសម្រាប់ទៅជាបងកុសលដោយជាថ្ងៃបុត្រទាំង4អឺក្នុងសាសនាព្រះសម្មាសម្ពុទ្ធកសបៈចាយទេជាខ្ជិលក្នុងកាមគុណទៅណាអត្តយោជណាដែលបាយភូមិយ៉ាងណាមិញយើងអត់ដឹងពីប្រយោជន៍នៃការប្រើប្រាស់កាយវេទនាចិត្តធម៌ជីវិតដែលយើងឃើញយើងឮដល់ក្លិនដល់រសហ្នឹងយើងអត់បានដឹងពីប្រយោជន៍យើងខ្ជិលខ្ជិលអត់មានសតិរលឹកបរមត្ថធម៌ហ្នឹងទេហើយព្រះពុទ្ធអង្គទ្រង់ត្រាស់ដឹងព្រះអង្គសម្ដែងអាការៈអាការៈនេះគឺលក្ខណៈគ្រឿងសម្គាល់ថាជាពុទ្ធសាសនា3យ៉ាងអភិញ្ញាយ៉ាងគឺពុទ្ធអង្គសម្ដែងឲ្យដឹងមិនមែនដើម្បីមិនឲ្យដឹងទេតនិទានហ្នឹងគឺមានហេតុធម៌ដែលព្រះអង្គសម្ដែងព្រះថានៅបញ្យលថាមានបច្ច័យហើយនឹងទី3សัพพารិហារិយ៉ាងគឺថាធម៌ព្រះអង្គសម្ដែងជាអស្ចារ្យហើយអ្នកស្ដាប់ប្រតិបត្តិតាមសម្រាប់លក្ខផលហ្នឹងគឺជាលក្ខណៈគ្រឿងសម្គាល់នៃពុទ្ធសាសនាព្រះអង្គសម្ដែងពិខោ500អង្គដែលសម្រាប់ព្រះអរហន្ត500អង្គស្ដាប់មូលបរិយាយសូត្រអត់បានសម្រាប់លក្ខផលទេហ្នឹងហើយតែព្រះអង្គសម្ដែងដើម្បីទម្លាក់មេនះនៃពិខោទាំងអស់ហ្នឹងហើយបានតាមព្រះអង្គមកដល់កោតមកៈចេតដីចិត្តត្រង់វេសលីបានព្រះអង្គសម្ដែងអាការៈនៃពុទ្ធសាសនា3ប្រការហ្នឹងទៅសម្រាប់មគ្គផលញាប់ញួរផែនដី1000លោកធាតុដោយម្លាយនៃពធัวដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងនៅក្នុង3ដកលេខ41អង្គុត្រនិកាយតកវិបាទហ្នឹងយ៉ាងខ្លីប៉ុន្តែបញ្ជាក់អំពីខ្លឹមសារនៃពុទ្ធសាសនាដូច្នេះយើងប្រន្តែយកទី1ត្រង់អភិញ្ញាយ៉ាងព្រះអង្គសម្ដែងពធัวដើម្បីឲ្យយើងដឹងជីវិតយើងព្រះថាលោកបញ្យល់ដឹងខណ្ឌដឹងធាតុដឹងអាយតនៈហ្នឹងឯងចឹងអញ្ចឹងគឺយើងស្ដាប់ពធัวរឿយរឿយដើម្បីឲ្យដឹងថាអ្វីដែលព្រះពុទ្ធអង្គទ្រង់សម្ដែងឲ្យដឹងហ្នឹងឯងគឺជីវិតយើងជាប្រកបដីដែលយើងតែងតែឃើញហើយឮហើយស្រឡាញ់ស្អប់ស្អប់តោះអីហើយឬក៏ពេកថាបន្តទៅមោហៈហ្នឹងឯងវិញទៅអត់បានមានសតិឬនឹកអីទៅទេអញ្ចឹងយើងស្ដាប់គឺដើម្បីចម្រើននៅសតិមគ្គសតិប្រធានអញ្ចឹងសូមអនុមោទនីខោរៀនជឿនថានអាចារ្យ
รูปแรกวันนี้ก็เป็นอีกวันหนึ่งนะคะฟังแล้วก็ฟังอีกថ្ងៃនេះក៏ជាថ្ងៃមួយទៀតស្ដាប់ហើយស្ដាប់ទៀតព្រះពេញគុណត្រង់ដើម្បីជាមនុស្សត្រង់ที่จะได้รู้ว่าเข้าใจคำของพระสัมมาสัมพุทธเจ้าแค่ไหนដើម្បីយើងបានយល់ដឹងធម៌របស់ព្រះសម្មាសម្ពុទ្ធពុទ្ធិកាហ្នឹងតើយើងដឹងបានប៉ុណ្ណាฟังครั้งเดียวไม่สามารถที่รู้จักคุณของพระสัมมาสัมพุทธเจ้าได้นั่นไงปัญญาយើងហ្នឹងគឺតិចតួចចឹងហ្នឹងយើងស្ដាប់តែម្ដងយើងអត់អាចដឹងព្រះគុណរបស់ព្រះសម្មាសម្ពុទ្ធហ្នឹងយ៉ាងម៉េចទេយើងស្ដាប់ម្ដងដោយសារបញ្ញាយើងតិចតួចយើងអត់អាចចាក់ធ្លុះអត់អាចត្រាស់ដឹងទៅក្នុងសច្ចធម៌បានចឹងយើងដាប់ឲ្យស្ដាប់ទៀត Fine it ដាប់ទៀត Fine it ដាប់ទៀត Fine it ដាប់ទៀតเพื่อจะรู้ว่าเข้าใจคำนั้นลึกซึ้งแค่ไหนลำไยยังดังท่ายังยั่วในน้องพระพุทธริกามวยปะออกมวยปะออกนั้นคือบานต่อปัญหาและเริ่มรู้ว่านี่เป็นหนทางเดียวที่จะสามารถเข้าใจสิ่งที่พระสัมมาสัมพุทธเจ้าได้ตรัสรู้แล้วลำไยยังบานดังท่านี่คือจะเพลย์แต่มวยลำไยบานจับรูปในปะทั่วได้ปะอังตรงปะกาสัมได้เมื่อมีความเข้าใจที่ถูกต้องทุกคำสอดคล้องกันนะดำใบยังบานจะดังพระพุทธริกาแต่พระองค์สมัยนั้นเอาสอบเนี้ยเอาตรีเนี้ยน้องกาแต่พระองค์ประกาศสมัยเปรียบในพระโสดาบันทอมเอาสอบเนี้ยเอาตรีเนี้ยเจ้าพระพุทธริกาถ้าขัดแย้งกันคือไม่เข้าใจคำของพระองค์แต่ยังโดยท่าต่อเนี้ยสนับเต้อតែនេះបានតែថាយើងអត់យល់នៅក្នុងពុទ្ធរិកាដែលព្រះអង្គសម្ដែងទេព្រោះឆ្នាំចាក់ខរុបព្រះអង្គលឹកសឹងខឹងមិនគង់ខឹងមើលទៅฟังแล้วรู้ด้วยตัวเองว่ามีความเข้าใจคําที่พระองค์ตรัสแค่ไหนដូច្នេះគឺក្នុងការគោរពព្រះរាមវិភាកនៅត្រង់ថាយើងយល់ព្រះធម៌ដែលព្រះអង្គទ្រង់ត្រាស់សម្ដែងហ្នឹងតិចច្រើនប៉ុណ្ណាយើងកាន់តែយល់ច្រើនគឺបានដូចថាយើងកាន់តែគោរពព្រះរាមវិភាកក្រៃលែងដែរយើងគោរពព្រះអង្គហ្នឹងគឺតាមរយៈដែលយើងយល់ព្រះធម៌ដែលព្រះអង្គសម្ដែងហ្នឹងឯងដែលយើងស្គាល់ព្រះសម្មាសម្ពុទ្ធហ្នឹងតាមរយៈនៃព្រះធម៌ដែលយើងយល់ខោរូបសូងសិទ្ធមើលព្រះអង្គប្រទាប់อยู่ที่นี่ธรรมะเป็นพระกายของพระองค์เป็นธรรมกายนะพระทัวได้พระองค์ทรงประกาศสงสัยนั้นคือพระทัวนั่นเองได้ที่ตำนางរបស់ព្រះរាមាភិភាជាព្រះធម្មกายនៃព្រះពុទ្ធអង្គเคารพทุกคําจึงจะเริ่มรู้จักพระสัมมาสัมพุทธเจ้าเคารพครบเปียដែលព្រះសម្មាសម្ពុទ្ធសម្ដែងនឹងទៅឈ្មោះថាជាការដែលយើងចូលទៅគោរពព្រះគុណរបស់ព្រះរាមាភិភាข้ามไม่ได้แม้แต่คำเดียวว่าถ้าตรงไปแต่เปียมุยเพราะทุกคำเป็นคำที่พระองค์ตรัสเมื่อตรัสรู้แล้วนะพระองค์ตรงครบเปียได้พระองค์ทรงประกาศได้คือพระองค์ทรงบานตรัสดังเฮยทุกคำลึกซึ้งต้องทีละคำครบพุทธริกาได้เมียนจมฤทธิ์คือถ้าครบพระองค์ทั้งอ้อมุยพระองค์มุยพระองค์មានជំរឿនគ្រប់ព្រះអង្គไม่มีใครรู้ว่าพระองค์ได้ตรัสรู้สิ่งที่กําลังมีขณะนี้ทุกขณะไม่ว่าจะในอดีตปัจจุบันและต่อไปในอนาคตก็เปลี่ยนไม่ได้
គឺពុទ្ធរិកាដែលព្រះអង្គទ្រង់ថាសំដែងមិនចំពោះតែនៅនេះទេគឺទោះជាអតីតអនាគតបច្ចុប្បន្នហ្នឹងក៏អញ្ចឹងគឺអត់មានផ្លាស់ប្ដូរទេគឺជាសច្ចធម៌ដែលព្រះអង្គទ្រង់ប្រកាសសំដែងមានគ្រប់ពេលវេលាគ្រប់កាលទាំងពួងเมื่อพระองค์ได้ตรัสรู้แล้วถ้าไม่ทรงแสดงธรรมะไม่มีใครรู้ว่าพระองค์ทรงเป็นพระอรหันตสัมมาสัมพุทธเจ้าเป็นพระองค์ทรงตรัสดังแล้วถ้าท่านพระองค์อดบานประกาศสงสัยประทั่วเด้ก็อดมีนานาดังถ้าพระองค์จะพระสัมมาสัมพุทธประกาศเทอย่างก็สมานสมานอย่างนั้นอดดังบานดังเด้ประตอได้บานดังประทั่วเด้บานปัญญาจำรามล้างได้บานเคยพุทธะព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ត្រាស់ដឹងព្រះសម្មាសម្ពុទ្ធเจ้าทรงตรัสรู้สิ่งที่มีจริงแม้เทพพรหมไม่ว่าใครทั้งหมดไม่สามารถจะรู้ได้เพราะลึกซึ้งอย่างยิ่งพระองค์ทรงตรัสดังในปทัวได้มีตะตามสิกใดปึดนั้นคือสมใบเทวดาพระอินทร์พรหมนั้นก็อดดังผู้ได้มีจะตรอกอดใดประจําชีวิตខ្លួនឯងนั้นคืออดมีนาดังเทដល់ព្រះពុទ្ធអង្គទ្រង់ត្រាស់ដឹងហើយសម្ដែងប្រាប់មកព្រះសម្ដែងព្រះតាំងពីដូច្នេះផ្ដើមស្ដាប់ទៀតថាធម្មៈលេខសិនធម្មៈសភាវៈធម៌ហ្នឹងជ្រៅមានចម្រើនកំកាមភិរោលេខសិនចំខៃក៏រู้ไม่ได้ด้วยตัวเองไม่ว่าใครพบไหนทั้งสิ้นណាជ្រៅរហូតដល់ថាណាស់ណាក៏អត់អាចដឹងបានដោយខ្លួនឯងគឺថាគ្រប់ភពគ្រប់ភូមិឋានទាំងអស់គឺថាអ្នកប្រាជ្ញាឆ្លាតអីក្នុងលោកអីគឺអត់អាចអត់អាចដឹងបានដល់តែបានស្ដាប់ពីព្រះសម្មាសម្ពុទ្ធអានេះជាជំរឿននៃធម៌ក្នុងជីវិតរបស់យើងដល់តែយើងបានស្ដាប់ហើយស្ដាប់ទៀតខណៈនេះทั้งหมดที่มีจริงเป็นธรรมะแต่ละหนึ่งឥឡូវនេះគឺថាគ្រប់យ៉ាងគឺជាតួធម៌ក្នុងជីវិតរបស់យើងមិនឃើញខាតធម្មទេតែសែនកូតកាប់មកแล้วធម្មក็เกิดดับเสร็จต่อจนถึงขณะนี้อดได้อดធัวទេอดពីយើងទេធัวនោះវាមានតាំងពីរហូតមកតែកោតកាប់អនេកជាតិវត្តសង្សារនោះគឺសិតតែតួធម៌ទាំងអស់វាដីតបច្ចុប្បន្នតទៅនោះគឺមានសុទ្ធតែជាតួធម៌ហ្នឹងឯងถ้าไม่ฟังคำของพระสัมมาสัมพุทธเจ้าจะไม่รู้เลยว่าขณะนี้สืบต่อมาจากแสนโกฏกับไอ้บะยังอัดบ้านสนับประทัวเบาพุทธองค์เทยังอัดบ้านดังถ้าขณะนี้ยังคือจิตทัวแต่ตอนปีอัดใจตะมาวนั้นแสนเก่ากับนั้นยังอัดอาจดังบ้านเดอัดอาจดังถ้าเกียสังสารตกเกียสังสารวัดคือยังอัดอาจดังบ้านอัดดังปีตกกับสัจจะมันจะมองกันนะเพราะฉะนั้นไม่รู้มานานเท่าไหร่นะเพราะดิฉันเนาะตัวจิตถ้าอยู่มาประปนาให้กระดาษไม่สงสัยในคำว่าบรมงงมันสงสัยในขนมเตี๋ยถ้าบรมหลงงงงงแบบใครเองนั่นคือยังอัดดันอัดดันตัวไหนถ้าหลงงงแบบใครเองตอนแต่ยังบานมาเยือกดังแต่พัวแต่ต่ออังตรงจนได้เต็มយើងមានបញ្ញាដឹងគួរទឹកនឹងតិចដងតិចដងទៅបានយើងឃើញតែលងងរបស់យើងនឹងឯងថាជាការលងងដល់ក្រៃលេងងងអត់ស្គាល់ខ្លួនឯងហ្នឹងបរមងោបរមលងងចាមានបរមងោទៅយ៉ាងណា
กำลังเห็นก็ไม่รู้ว่าเห็นเกิดแล้วดับไอ้แต่ยังไปเจียปีอารมณ์งงนั้นอารมณ์งงนั้นแต่ยังไม่คือตามได้ค่ะเป็นคงเคยคงลือตัวเองอะไรนี่ยังอดดันอดดันเนี่ยเคยอดดันลือเกี่ยวกับตามแต่ใดตั้งนั่งไอ้อันนั้นไอ้อารมณ์งงไม่รู้ว่าไม่ต้องไปหาความจริงที่ไหนความจริงเดี๋ยวนี้สิ่งหนึ่งสิ่งใดมีความเกิดขึ้นเป็นธรรมดาสิ่งนั้นมีความดับไปเป็นธรรมดารู้หรือยังนั่นไงมันเป็นเรื่องที่ยังจะรู้อะไรตึกในไหนในไอ้เซนเต้อะไรนั่นเองเพศแบบพัวแต่กาดแต่กุ้งเมียนกุ้งกับกาดไอ้ใบใบแต่กาดบางให้ใส่เมียนกาดลวดจะธรรมดาแต่ตัวพุทธอังตรงกาดได้ไงเนี่ยแต่เมียนธรรมจะเข้านั่นคือแต่เตียนนะอย่างเช่นสมมติเยอะทำแมงสับแมงตันนี่เราจะทำแมงเตะเนี่ยมันทำมันจะเข้านะในเชิงพวกแต่เตียนอะไรแต่ชาลังให้จะทำมาได้แต่เมียนชาถึงลดไปจะทำมาได้คือโทษอะไรนั่นไงจะปลอดใดเลยที่เบ็ดใบยังไงเบ็ดยังจะรู้ในเป็ดไอ้ใดนาเตะถ้าไม่รู้ว่าทุกคำของพระสัมมาสัมพุทธเจ้าคือสิ่งที่กำลังมีเดี๋ยวนี้แต่ยังบานดังตกตะได้กาได้ปะជាវធូរដែលត្រូវដឹងនេះគឺជាវធូរឥឡូវនេះឯងព្រះអង្គមិនได้ทรงตรัสรู้สิ่งที่ไม่มีแต่ทุกสิ่งในวันนี้และทุกวันที่มีแล้วไม่รู้พระองค์ทรงตรัสรู้ព្រះអង្គមិនបានសំដែងពួកអីដែលអត់មាននេះព្រះអង្គមិនដែងពួកដែលមានឥឡូវនឹងឯងតែយើងមិនអាចដឹងបាននោះជាសច្ចៈពួកហ្នឹងព្រះអង្គទ្រង់ប្រកាសសំដែងឲ្យយើងបានដឹងពួកដែលមានឥឡូវនេះឯងដែលជាការពិតនៅក្នុងបទនៃពួកដែលថាពួកទាំងឡាយទាំងពួងមិនមែនជាខ្លួនយើងហ្នឹងឥឡូវហ្នឹងយើងលឺហ្នឹងវាអត់មែនខ្លួនយើងដែលលឺហើយស្រាច់តែត្រឹមតែលឺហ្នឹងអត់មែនជាខ្លួនយើងអញ្ចឹងទៅសប្បាយទុកដាក់ឲ្យការដែលសោតវិញ្ញាណហ្នឹងធ្វើសកម្មកិច្ចលឺអញ្ចឹងទៅមិនមែនមែនយើងហើយមែនតែលឺហ្នឹងទេស្អីស្អីផ្សេងផ្សេងទៀតវាអត់មែនជាយើងយ៉ាងទៅគឺវាជាដំណើរដែលយើងថាសប្បាយនៅក្នុងបរិបទរបស់ព្រះអង្គហ្នឹងឯងរឿងរួចចាក់ធម៌រឿងเห็นความลึกซึ้งរឿងเคารพยิ่งขึ้นในการตรัสรู้ของพระสัมมาสัมพุทธเจ้าតែថាយើងផ្ដើមដឹងសភាវៈធัวដែលកំពុងមាននឹងដែលវាមិនមែនជាយើងនឹងគឺជាការផ្ដើមជ្រាបដឹងអំពីគុណរបស់ព្រះសម្មាសម្ពុទ្ធនឹងឯងថាមិនฟังคําของพระองค์และค่อยๆเข้าใจขึ้นจะเป็นหนทางที่จะรู้ความจริงที่กําลังมีเดี๋ยวนี้ได้มั้ยนังบ่มันบานดับธัวរបស់พระองค์ให้ได้ថាយើងสันដើម្បីនឹងបានយល់ដឹងណានឹងឯងបើយើងដឹងទៅវាសិនហើយបើយើងអត់បានសិនដើម្បីដឹងនឹងទេធ្វើម៉េចយើងយល់ដឹងព្រះធម៌របស់ព្រះរាមានពភាដែលព្រះអង្គទ្រង់ត្រាស់ដឹងសច្ចធម៌ហ្នឹងហ៊ុនທາງอื่นមានไหมคะไม่ฟังคําของพระสัมมาสัมพุทธเจ้าเลยหรือว่าฟังเพียงบางคําแล้วพยายามไปรู้ความจริงจะถูกมั้ยนั่นแหละถ้าមានទេមានផ្លូវអីដទៃផ្សេងដូចថាក្រៅពីការដែលស្ដាប់ព្រះធម៌ហើយយ៉ាងទៀតទោះជាយើងស្ដាប់មែនប៉ុន្តែបញ្ញាយើងតិចតួចអញ្ចឹងយើងស្ដាប់តិចតួចក៏អាចនឹងយល់ដឹងបាន
នៅព្រះធម៌ដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងដែលមានចម្រើនឹងអត់មានផ្លូវអីផ្សេងណាយើងចាំបាច់ត្រូវតែស្ដាប់ដែលយើងមានព្រះធម៌ជាសរណៈអញ្ចឹងណាធម្មងសរណង្គឆាមិហ្នឹងគឺព្រះធម៌ដែលព្រះអង្គទ្រង់សម្ដែងនឹងឯងជាសរណៈព្រោះព្រះធម៌ធម្មងសរណង្គឆាមិហ្នឹងមានព្រះបរិយត្តិធម៌ហ្នឹងហើយនឹងលោកុត្តរធម៌យើងអត់មានលោកុត្តរធម៌ជាទីរលឹកគឺមានតែព្រះធម៌ដែលព្រះអង្គសម្ដែងនឹងឯងជាទីរលឹកអត់មានផ្លូវអីផ្សេងទេដើម្បីយើងបានឃើញធម៌ដែលព្រះអង្គទ្រង់សម្ដែងនឹងថាฟังคำของพระสัมมาสัมพุทธเจ้าไม่เห็นความลึกซึ้งไม่เข้าใจธรรมะไม่เข้าใจว่าเป็นอนัตตาเป็นการเคารพพระสัมมาสัมพุทธเจ้าหรือเปล่าไอ้บ่ยังได้สดับพระธัวหรือก็อดบ้านสดับอย่างนั้นนะนั่นแหละสดับอดยลดับอดยลพระธัวดำเนียจมรื้อได้พระองค์ทรงสำแดงในขนมสภีเวะได้ไปอดเมนยืนอะไรนั้นแหละក្រណ្ដែជាសភាវៈដែលធ្វើកិច្ចហីថាលឺនឹងធ្វើសវនៈកិច្ចនឹងសតិរលឹកបានទៅបានយើងដឹងថាវាអត់មែនយើងអ្នកលឺហ្នឹងហើយហើយបើយើងអត់ដឹងអញ្ចឹងគឺតើឈ្មោះថាយើងគោរពព្រះមានពភាយ៉ាងម៉េចទៅថាเพียงพูดถึงคำธรรมะมากมายแต่ไม่รู้ว่าเดี๋ยวนี้เป็นธรรมะเป็นคำของพระสัมมาสัมพุทธเจ้าหรือเปล่าតោះជាយើងប្រកែកនិយាយធម្មៈធម្មៈអីហ្នឹងមិនក៏ដោយប៉ុន្តែយើងអត់ដឹងទួធัวបានតែនិយាយប៉ុន្តែសំបីតែកំពុងនិយាយហ្នឹងក៏ជាទួធัวប៉ុន្តែអត់ដឹងណាអត់ដឹងធัวហ្នឹងអានឹងតើឈ្មោះថាយើងយល់ព្រះធัวរបស់ព្រះរាមានុភាពយ៉ាងម៉េចទៅก่อนที่จะรู้ว่าสิ่งที่กําลังปรากฏว่ามีเดี๋ยวนี้เกิดแล้วดับต้องเข้าใจตั้งแต่เบื้องต้นមុននឹងបានដឹងសភាវៈធัวឥឡូវនឹងឯងដែលមានការកើតរលត់ហ្នឹងត្រូវតែមានការចាប់ផ្ដើមពីដំបូងថាเดี๋ยวนี้ไม่รู้ว่าสิ่งที่กําลังปรากฏเป็นอะไรและจะมีความเข้าใจถึงการเกิดดับของสิ่งนั้นได้มั้ยนั่นไงบ่ยังอดดังสภาวะธัวឥឡូវនឹងได้กําปงประกาศอดดังថាជាទួធัวอดดังอดឃើញហ្មងอดឃើញដោយបញ្ញាចំពោះធัวដែលកំពុងមានហ្នឹងវាអត់បច្ចៈអញ្ចឹងយើងនឹងដឹងថាធัวមានការកើតរលត់យ៉ាងម៉េចទៅរឿងเข้าใจสิ่งที่กําลังมีเดี๋ยวนี้ทีละเล็กทีละน้อยและรู้สึกนั่นเป็นการเริ่มต้นของความเข้าใจที่จะค่อยๆเข้าใจขึ้นอีกทุกครั้งที่ฟังและเข้าใจคือถ้าคือการដើមដំបូងក្នុងការដែលយើងទៅរកព្រះរាមានពុទ្ធិដើម្បីយើងបានយល់ដឹងពុទ្ធសាសនាពាក្យទូមានព្រាមតៅរបស់ព្រះអង្គដើម្បីយើងបានជាពុទ្ធបរិស័ទល្អជាបព្វជិតល្អបាសកបាសកាល្អនេះគឺថាវាផ្ដើមដឹងសភាវៈធម៌ឥឡូវនេះឯងកំពុងមានកំពុងប្រកបនឹងនេះជាការចាប់ផ្ដើមដំបូងបន្តិចម្ដងបន្តិចម្ដងដើម្បីនឹងមានការដឹងមានជំរឿតទៅទៀតต้องอดทนที่จะฟังต่อไปอีกมากมั้ยกว่าจะเข้าใจสิ่งที่กําลังปรากฏทีละเล็กทีละน้อยน่ะត្រូវอดทนឲ្យច្រើនក្នុងការស្ដាប់នឹងមិនថាយើងស្ដាប់រាប់ឆ្នាំមកហើយចឹងទៅដូចថាយើងចេះដឹងហើយឬក៏ថាដូចជាមិនបានប្រយោជន៍អីចឹងគឺយើងលះបង់ការស្ដាប់ការសិក្សា
នៅធัวដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងហ្នឹងបញ្ជាក់ពីលក្ខណៈនៃសភាវៈធัวហ្នឹងយើងមិនអត់ធន់ទេគឺយើងមិនអាចនឹងយល់ធัวដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងហ្នឹងបានទេสิ่งที่กำลังมีเดี๋ยวนี้แม่กำลังฟังถ้าไม่ฟังคำของพระสัมมาสัมพุทธเจ้าโดยละเอียดขึ้นจะไม่รู้เลยว่าคืออะไรทั่วได้กำปองเมียนปองประกาศนั้นก็เชื่อไอ้เชื่อเตี้ยยังมันบางสลับเฮยสลับเตี้ยจังยังอัดอายบางจุดดันในทั่วได้ก็อังตรงประกาศสัมปายเทนี่เชื่อចំណុចសំខាន់ក្នុងការសន្ទនាពធัวរហូតដល់គឺតែបញ្ជាក់អំពីធัวឥឡូវនេះឯងដែលកំពុងមានកំពុងប្រកាសហ្នឹងដែលមិនមែនជាអត្តាសតេធម្មអនត្តាធัวឥឡូវនេះឯងทุกคนทราบไหมรู้ไหมว่าขณะที่กําลังฟังทุกคําเดี๋ยวนี้ต้องมีความเพียรที่จะเข้าใจนะนั่นแหละយើងដឹងទេដែលយើងកំពុងតែស្ដាប់ឥឡូវហ្នឹងពធัวឥឡូវហ្នឹងគឺជាសភាវៈធัวដែលកំពុងតែស្ដាប់ហ្នឹងក៏ជាសភាវៈធัวដែលកំពុងធ្វើកិច្ចស្ដាប់ហ្នឹងបន្តពីឮមានជីវន្តចិត្តក្នុងការដែលត្រូវសង្កេតពិនិត្យសេចក្តីនៃពធัวហ្នឹងឯងជាតួធัวដែលយើងដឹងហ្នឹងដឹងថាជាតួធัวដែរទេไม่ใช่ฟังไปเฉยๆแต่ฟังเพื่อรู้ว่าสิ่งที่ได้ฟังกำลังมีเดี๋ยวนี้ยังสดับไอ้ท่าปังเอ้ยปังเอ้ยจังใจมันอาจยังมาอยู่บางทั่วแต่กำปุ้งแต่ลือกำปุ้งแต่สดับนั้นคือคือสุเพียแบบทั่วแต่พระพุทธองค์ตรงประกาศสำแดงนั้นยังอาจอยู่บางนี่យើងមិនធ្វើຕົកក្នុងចិត្តចំពោះធัวតួធัวសភាវៈធัวដែលកំពុងស្ដាប់ហ្នឹងឃើញតែฟังเรื่องอื่นมากคิดว่าเข้าใจทุกเรื่องที่ได้ฟังแต่เดี๋ยวนี้กําลังพูดถึงสิ่งที่มีถ้าไม่เพียรที่จะไตร่ตรองจะรู้ไหมว่านี่คือสิ่งที่พระสัมมาสัมพุทธเจ้าทรงบําเพ็ญพระบารมีเพื่อรู้ความจริงของสิ่งที่กําลังมีเดี๋ยวนี้ឯដូចជាថាយើងដឹងអ្វីៗច្រើនអញ្ចឹងណាក្នុងពធัวដែលយើងរៀនហ្នឹងក៏ចេះដឹងច្រើនអញ្ចឹងដែរមិនបាច់និយាយដល់ផ្លូវលោកអីទេប៉ុន្តែថាសភាវៈធัวដែលកំពុងមានកំពុងយើងរៀនយើងអានក្តីយើងស្ដាប់ក្តីហ្នឹងគឺយើងអត់អាចដឹងនៅសភាវៈធัวដែលតួធัวដែលប្រព្រឹត្តទៅដើម្បីយើងរៀនហ្នឹងដើម្បីស្ដាប់ដើម្បីយើងអានអីអីហ្នឹងគឺតែជាតួធัวទាំងអស់ហ្នឹងយើងអាចបានជ្រាបដឹងអញ្ចឹងទេគឺយើងអាចដឹងធัวដែលព្រះអង្គទ្រង់បំពេញព្រះបារមីរហូតមកដើម្បីថាព្រះអង្គប្រកាសសម្ដែងធัวអីដើម្បីឲ្យយើងដឹងធัวតាមសេចក្តីពិតហ្នឹងរឿងរួចចាក់វិរិយបារមីใช่មั้ยណាជាការផ្ដើមដើម្បីឲ្យយើងបានដឹងវិរិយបារមីស្ដីប្រឹងប្រែងជាយាមជាបារមីដើម្បីយើងឆ្លងភពឆ្លងវដ្តសង្សារហ្នឹងគឺថាយើងដើមយល់អំពីសេចក្តីជាយាមហើយជាមួយគ្នានឹងសេចក្តីអត់ធន់ហន្តិបារមីវិរិយបារមីហ្នឹងគឺអត់ធន់នៅក្នុងការស្ដាប់សិក្សាឲ្យយល់ព្រះធម៌ដែលព្រះអង្គទ្រង់សម្ដែងហ្នឹងឯងមិនអត់មានផ្លូវដតីមានតែផ្លូវដែលយើងស្ដាប់យល់ហ្នឹងឯងไม่ใช่เพียรที่จะทําอาหารไม่ใช่เพียรที่จะทําอย่างอื่นแต่เพียรฟังแล้วไตร่ตรองข
ค่อยค่อยเข้าใจขึ้นមិនជារឿងដែលយើងជាយាមអីទេអាហ្នឹងយើងជាយាមធម្មតាកិច្ចការងារធ្វើអាហារធ្វើមុខបរអីអីចឹងជាយាមហ្នឹងប៉ុន្តែថាជាយាមដែលព្រះពុទ្ធអង្គទ្រង់ឬដែលព្រះពុទ្ធអង្គទ្រង់បានត្រាស់ដឹងប្រកាសសម្ដែងហ្នឹងថាជាការព្យាយាមពិចារណាតិចម្ដងតិចម្ដងលើធម៌ដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងហ្នឹងเริ่มเข้าใจความต่างกันของความเพียรที่เคยมีมากในชีวิตประจำวันกับเพียรที่เป็นวิริยะบารมีដែលយើងជាយាមដើម្បីឲ្យបានដឹងនៅអាការៈយើងជាយាមអីផ្សេងផ្សេងក្នុងជីវិតរបស់យើងហ្នឹងហើយនឹងដែលជាយាមដែលជាវិរិយៈបារមីហ្នឹងឲ្យឃើញថាវាផ្សេងគ្នាไปไหนมาไหนทำอะไรก็มีความเพียรแต่ไม่ใช่วิริยะบารมีนั่นแหละเดินหน้าเมานาก็จะพยายามปรังปรายทั้งอ้อปัญญาเวรเมนจะวิริยะบารมีเริ่มรู้จักคำว่าบารมีนะก็จะกราบพระเดิมดำไปเอายุลเปียถ้าบารมีเริ่มเข้าใจว่าถ้าไม่มีบารมีจะไม่รู้ความจริงของธรรมะเดี๋ยวนี้ก็ได้ដើមឲ្យយើងបានដឹងអំពីបារមីហ្នឹងថាបើមិនមានបារមីគឺអត់អាចដើម្បីដឹងសភាវៈដែលកំពុងមានកំពុងប្រកបឥឡូវហ្នឹងទេถูกต้องไหมคะតាមទៅถูกต้องไหมคะค่ะถ้าถูกต้องก็คือว่าเริ่มรู้หนทางที่จะรู้ความจริงซึ่งเป็นหนทางเดียวถ้าไม่เข้าใจสิ่งที่กำลังมีไม่สามารถจะรู้ความจริงอะไรได้เลยทั้งสิ้นดังนั้นถ้าจำได้คือจะกราบตามยลดังอันเป็นพลอยแต่มวยพลอยได้ประพฤติดำไปตรัสดังในสัจจะทัวนั้นจึงได้ตรังเลยท่าจะกราบได้ยลดังในทัวได้พุทธองค์ทรงการสัมภัยนั้นคือทัวได้ยังทรุปคณีกำปองเมียนគ្រប់អង្គគ្រប់គ្នានឹងគឺថាសត្វតែជាធัวដោយគាត់បញ្ជាក់ថាសំសារវត្តរហូតដល់នេះជាតំណនៃធัวហ្នឹងហើយធัวហ្នឹងកំពុងប្រកាសឥឡូវហ្នឹងតើតែផ្ដើមដឹកធัวហ្នឹងអញ្ចឹងទៅបានយើងយល់ដឹងថាផ្លូវតែមួយហ្នឹងឯងបើមិនផ្ដើមចម្រើនយល់ដឹងធัวហ្នឹងដោយវិរិយៈបារមីហ្នឹងទេគឺអត់មានផ្លូវនៃការត្រាស់ដឹងធัวដែលព្រះអង្គប្រកាសសច្ចៈធัวហ្នឹងបានទេព្រះសម្មាសម្ពុទ្ធไม่ได้บอกว่าให้เชื่อหรือว่าให้ทำอะไรแต่ทุกคำของพระองค์ที่ตรัสแล้วสามารถที่จะค่อยๆรู้ว่าเป็นความจริงได้พระพุทธองค์มันบังคับให้ยังได้แต่ชื่ออยู่สถีจะทำได้ชื่อรบบอนสรรบุงสวงไอ้ใจตามนั่งเต้นเหมือนเต้นให้ก็มันមែនថាព្រះអង្គទ្រង់ប្រកាសសម្ដែងធัวអ្វីតែទីទៅនោះដែរធัวដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងហ្នឹងយើងស្ដាប់យល់ទៅក៏សិនដើម្បីយល់ដឹងព្រះធัวដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងហ្នឹងវាជាការពិតនៃជីវិតរបស់យើងដោយសัพពេធម្មាអនត្តាអីចឹងអត់មានខ្លួនយើងស្រេចតាំងពីដើមមកយើងអត់ដឹងក្រៅព្រះអង្គសម្ដែងឲ្យយើងដឹងចឹងទៅមិនមែនរឿងយើងត្រូវថាជឿព្រះអង្គទៅនោះទេ
ន្តែក៏យើងឃើញធัวដែលព្រះអង្គទ្រង់សម្ដែងហ្នឹងតែមានពិតមែនចាំតែបានយើងអរប្រគុណរបស់ព្រះអង្គដែលប្រាប់ហ្នឹងព្រះច្រើនเมื่อไม่เข้าใจว่าเดี๋ยวนี้เป็นธรรมะที่สามารถจะรู้ได้ก็ทําอย่างอื่นนะដូច្នេះបើយើងអត់បានយល់អត់យល់ថាឥឡូវហ្នឹងគឺជាធัวដែលកំពុងមានកំពុងប្រកបជាសច្ចៈធัวហ្នឹងដែលអាចដឹងបានហើយជាផ្លូវតែមួយហ្នឹងទៅទៀតយើងមកតែរួផ្លូវដតីបប្រតិបត្តិស្អីជាយាមអីទៅយ៉ាងដតីហើយมันคงเรียงค่ะว่านอกจากฟังเดี๋ยวนี้ค่อยๆเข้าใจเดี๋ยวนี้เป็นหนทางเดียวที่จะรู้จักพระสัมมาสัมพุทธเจ้าและสามารถประจักษ์แจ้งความจริงได้นั่นไงแต่ยังประกาศทางจัดให้หรือนั้นตั้งแต่ท่าการสดับประทัวนองในนองคลำซาดังทัวแต่ยังกับปุงเมียนกับปุงประกาศนั่นไงយើងស្ដាប់យើងរៀនយើងអានអីសពគ្រប់ហ្នឹងបៃដកហ្នឹងថានៅក្នុងខ្លឹមសារថាធัวដែលព្រះអង្គសំដែងដើម្បីឲ្យដឹងអភិញ្ញាយ៉ាងដើម្បីឲ្យដឹងធัวឥឡូវហ្នឹងអាហ្នឹងយើងប្រកាសច្បាស់ខ្លួនយើងថាមានតែការដែលដឹងយ៉ាងហ្នឹងឯងដឹងជាទួធัวយ៉ាងហ្នឹងឯងគឺជាផ្លូវតែមួយក្នុងកិច្ចប្រតិបត្តិនៃពុទ្ធបរិស័ទយើងដើម្បីបានត្រាស់ដឹងនូវសច្ចៈធัวហើយត្រាស់ដឹងសច្ចៈធัวอันรู้ทอดจากตกเข้าใจแน่นอนจริงๆหรือเปล่าว่านี่เป็นหนทางเดียวยลច្បាស់ឲ្យប្រកបថានឹងឯងគឺជាផ្លូវតែមួយក្នុងការដែលដឹងនៅធัวគឺបច្ចៈតបថាហ្នឹងឯកាយណមៈឯកាយណមៈគោផ្លូវតែមួយតបថាហ្នឹងឯងអត់មានតបថាគឺយើងអត់មានដំណើរផ្លូវទៅព្រះនិព្វានទេคำถามបាទមែនเปียสู้เปียสู้ต้นจัดตัวสมสู้พินิเตอร์สมโอกาสต้นจัดยังนะสมโอกาสพินิเตอร์เสียงนะสมโอกาสสมมาสกาไทยกลมประรัตนตรัสสมสู้พินิเตอร์ลมจัดสมมาตุสมไทยกลมลมจัดเจ็บเทระกรบองมีลมจัดในบอลเราปีបាទតំបងលំចាស់នៅរាជធានីភ្នំពេញជាដើមដស្រីគ្រប់កក្រែងសូមជំរាបពរលោកគ្រូជំរាបពរលោកគ្រូអគ្គបណ្ឌិតយាយពុទ្ធបរិស័ទទាំងអស់ជាពិសេសសូមជំរាបពរលោកអាចារ្យសុចិនបរិហាវណ្ណខេតដែលអញ្ជើញពីព្រះរាជាណាចក្រថៃដស្រីគ្រប់រាប់អានសូមអរគ្រូដែលខ្ញុំកណាថាភាពបានស្ដាប់ការសម្ដែងរបស់លោកយាយលោកអាចារ្យតាមរយៈពេករបស់លោកអាចារ្យផងហើយតាមរយៈនៃការសម្ដែងពធទេសនារបស់លោកគ្រូអគ្គមនិតផងគឺសង្កត់ធ្ងន់ទៅលើការស្ដាប់ស្ដាប់ហើយស្ដាប់ទៀតដោយយ៉ាងប្រសាខាងដើមរបស់លោកអាចារ្យថាស្ដាប់ដដែលទៀតខ្ញុំឡាថាភាពចង់ដឹងថាតើការស្ដាប់ដដែលនេះស្ដាប់ដល់ពេលណាបងសុំขออนุญาตแต่ครับพระคุณเจ้าถามว่าท่านอาจารย์แล้วก็ท่านอาจารย์นะที่จะสอนมาแสดงธรรมะมาก็คือท่านก็เน้นว่าฟังแล้วฟังอีกครับท่านถามว่าฟังจนถึงเมื่อไหร่ครับจนเข้าใจสิ่งที่กำลังปรากฏเดี๋ยวนี้สดาประโหดตอนแต่บางยุลสเทวะทั่วได้กำปงประกอบไอ้เหล่านี้
តើយល់តើតាកាការដែលថាការស្ដាប់ដើម្បីឲ្យយល់នៅក្នុងសុភវធម៌ដែលកំពុងប្រកាសក្នុងកាលៈទេសៈនេះតើក្នុងកាលៈទេសៈនេះធម្មេប្រព្រឹត្តទៅដូចម្តេចប្រសិនបើសុតិវាអត់កើតបញ្ញាវាអត់យល់เป็นไปได้ยังไงครับเมื่อขณะนี้สติก็ไม่เกิดปัญญาก็ไม่เกิดเพราะไม่รู้จักสติเพราะอดดังอดสกาลสติขณะใดที่เข้าใจมีสติเกิดร่วมด้วยในក្នុងขณะដែលយល់គឺមានสติร่วมជាមួយនឹងការយល់នឹងถ้าไม่รู้ว่าเดี๋ยวนี้ที่เข้าใจไม่ใช่เราแต่เป็นธรรมะทั้งหมดสติก็ต้องเกิดในขณะนั้นด้วยพร้อมกับสภาพธรรมะอื่นๆที่เกิดพร้อมกันขณะที่เป็นสภาพธรรมะที่ดีงามบ่ยังจุลที่สภาวะทั่วแล้วนั้นไอ้กำปงประกอบนั้นก็มีสติร่วมជាមួយនឹងការយល់រភវៈធัวนั้นถ้าเดี๋ยวนี้ไม่มีสติจะมีสติเมื่อไหร่ហើយបើឥឡូវនឹងអត់មានសតិណាបច្ចុប្បន្នហ្នឹងណាឥឡូវនឹងទៅពេលវេលាជាបច្ចុប្បន្នហ្នឹងបើអត់មានសតិទេតើត្រូវមានសតិនៅពេលណាហើយចំណានប្រសុំសួរបន្តទៀតថាទុកណាយថាការស្ដាប់របស់ពុទ្ធបរិស័ទពេលនេះហើយពុទ្ធបរិស័ទដែលស្ដាប់ធម៌យល់ហើយបានត្រាស់ដឹងនៅអរិយសច្ចធម៌រហូតដល់ថាគឺថាជាតយ៉ាងដូចជាបរិស័ទនៅសួនថ្នោតជំទង់អញ្ចឹងដែលស្ដាប់ទៅការស្ដាប់របស់បរិស័ទច្រើនមើលអ្នកកាលនោះហើយការបកការស្ដាប់របស់បរិស័ទនៅពេលនេះតើការស្ដាប់កាលនោះហើយការស្ដាប់កាលនេះខុសគ្នាដែរទេព្រោះការស្ដាប់ទៅអាចនិយាយតាមបានអាចថាតាមបានវាដូចជាថាយល់ច្បាស់នៅធម៌កំពុងប្រកបដែរก็คือการฟังนะครับการฟังของพุทธบริษัทในสมัยนู้นนะครับในส่วนถนนรัฐวันนั้นและพุทธบริษัทฟังในสมัยนี้นะครับมีความต่างเข้าใจต่างกันอย่างไรค่ะแม้สมัยนี้ทุกคนเหมือนกันไหมนะสมัยอะไรนั้นครบเคลียโดยเคลียได้หรือเปล่าแต่ละคนเป็นแต่ละหนึ่งใช่ไหมนั่นแหละนั่นแหละเซนเซนนี่พระสารีบุตรไม่ใช่พระสัมมาสัมพุทธเจ้าเปรียบสไรบุตรมันเป็นเปรียบสัมมาสัมพุทธท่านพระสารีบุตรจะเป็นพระสัมมาสัมพุทธเจ้าได้ไหมแต่เปรียบสไรบุตรจะเปรียบสัมมาสัมพุทธบานเด้ทุกคำนะคะคิดเองแต่ไม่ตรงกับความเป็นจริงเพราะคิดเองน่ะคือครบเปียได้ยืนกึดตัวเองจังទៅน่ะปន្តែវាអត់ត្រូវត្រង់ជាមួយគ្នានឹងសភាវៈធัวដែលជាសេចក្តីពិតហ្នឹងความเข้าใจมี2อย่างความเข้าใจผิดและความเข้าใจถูกไม่ปนกันน่ะการយល់ឃើញវាមាន2យល់ត្រូវមួយយល់ខុសនឹងយើងហ្នឹងមិនអាចថាចិត្តយល់ទៅដូចគ្នាទេមួយយល់ត្រូវមួយយល់ខុសអត់ចូលគ្នាថារู้ว่าเดี๋ยวนี้เป็นธรรมะคือสิ่งที่มีจริงมีลักษณะปรากฏว่าสิ่งนั้นเป็นอย่างนั้นเปลี่ยนไม่ได้ถูกหรือผิด
ណាហើយបើយើងដឹងថាឥឡូវហ្នឹងសភាវៈធัวដែលកំពុងប្រកាសនឹងឯងជាសភាវៈមួយលក្ខណៈមួយលក្ខណៈมันអាចផ្លាស់ប្ដូរបានណាដូចថាឃើញគឺឃើញលឺលឺធាតុដីគឺធាតុដីអញ្ចឹងទៅធាតុភ្លើងធាតុភ្លើងអញ្ចឹងទៅវាអត់អាចដូរផ្លាស់គ្នាអញ្ចឹងទេតើការដែលយើងយល់ដឹងធัวដោយលក្ខណៈនៃសភាវៈធัวផ្សេងផ្សេងគ្នាអញ្ចឹងអាការដែលយល់ហ្នឹងត្រូវឬខុសไม่ใช่บังคับให้เชื่อแต่เป็นการสนทนาธรรมเพื่อความคิดเห็นจะต้องตรงตามความเป็นจริงจึงจะเป็นประโยชน์มันไม่ใช่การบังคับให้เชื่อเด้อกันแต่ถ้าการที่យើងយល់ឃើញយល់ឃើញជាមួយគ្នានឹងសតិហ្នឹងហ្នឹងហើយជាការដែលយើងត្រូវយល់ទៅលើធัวដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងហ្នឹងដោយការដែលយើងបានយល់ត្រូវត្រង់ទៅលើការពិតការឃើញរបស់យើងយល់ទៅត្រឹមត្រូវតាមសេចក្តីពិតហ្នឹងឯងដែលហៅថាសម្មាទិដ្ឋិសម្មាទិដ្ឋិយល់ត្រូវហ្នឹងវាមិនមែនយល់តាមអ្នកណាទេគឺយល់ត្រូវទៅតាមធัวដែលមានលក្ខណៈប្រកបហ្នឹងឯងทุกคำที่ตรงถูกต้องเป็นคำของพระสัมมาสัมพุทธเจ้าตรวจสอบได้ในพระไตรปิฎกทั้งสามปิฎกนะทัวได้ก็อังครวงประกาศสันตายนั่นคือตรองตัวจะมุยเนี่ยนั่นเพื่อแบบทัวนะตรองจะมุยนั่งทำเนี่ยนะยังตรวจปีนัดมาขนมไตรใบดอกอย่างเปรียบในพระโสดาปิทอมทั่วได้พระองค์ทรงประกาศสัมสัยนั้นคือถ้าตรงตรึมตรึទៅជាមួយនឹងធัวសភាវៈធัวដែលជាសច្ចៈធัวហ្នឹងความจริงคัดค้านไม่ได้เปลี่ยนแปลงไม่ได้ไม่ค้านกันเองต้องสอดคล้องกันแต่ลึกซึ้งขึ้นตามลําดับของการแสดงธรรมสภาวะธัวตามสิ่งใดปัดนั้นยังจำต่อหักบานเรียงมันบานไอ้ก็พลัดโดไอ้เธอมันบานได้ข่าวจำต่อหักบานนั้นโดยเมียนปัจจัยเธอเอาการเอาการนั่นไงเรียงทำขวดก็มาเอาการอัดบานบ่อก็อัดบานโศกปันไอ้ก็อัดบานอัดเมียนให้เธออัดการเมียนให้อย่างนั้นแล้วเธอการอย่างนู้นគឺធัวដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងគឺថាការដែលយើងត្រូវយល់ដឹងទៅលើធัวនឹងឯងដែលធ្វើឲ្យយើងសុខចិត្តព្រមជាមួយគ្នានឹងការពិតនឹងឯងដោយខ្លួនយើងជាមួយគ្នានឹងអ្វីៗដែលយើងបានដឹងថាវាត្រឹមត្រូវដោយហេតុផលជាធัวដែលព្រះអង្គទ្រង់បានត្រាស់ដឹងហើយសម្ដែងប្រាប់នឹងขณะนี้เห็นมีจริงไหมណាขณะนั้นเคยมีปิดอ่ะถ้าเห็นไม่เกิดจะมีเห็นไหมบ่เคยอดเกิดจะมีเคยเด้อนั่นแหละถ้าเห็นไม่ดับจะมีได้ยินไหมบ่อาการเคยนั้นมันลดเด้อมีลือได้หรือเต้แต่ละหนึ่งมีจริงปนกันไม่ได้ไม่ใช่อย่างเดียวกันตามเหตุปัจจัยที่ต้องทำให้เป็นอย่างนั้นគឺវាផ្សេងគ្នាគណៈឃើញគណៈឮហ្នឹងវាមិនអាចជាមួយគ្នាទៅតាមហេតុទៅតាមបច្ច័យនៃធัวហ្នឹងឯងដែលត្រូវឲ្យកើតឡើងเป็นคําของพระสัมมาสัมพุทธเจ้าหรือเปล่าជាពាក្យរបស់ព្រះធម្មវិភាកដែរទេការពិតហ្នឹងហ្នឹងឯងព្រោះฉะนั้นถ้าเข้าใจถูกเริ่มเป็นหนทางที่จะเข้าใจความจริงละเอียดขึ้นลึกซึ้งขึ้นบ่ยังยลត្រូវទៅតាមនឹងនឹងឯងគឺជាផ្លូវតែមួយដែលយើង
បានយល់ឡើងយល់ឡើងតទៅទៀតចាប់ផ្ដើមដោយការយល់ត្រូវពីនឹងឯងត្រង់កับคำแรกที่ได้ฟังไม่ខានកันเลยแต่ละเอียดขึ้นละเอียดขึ้นដែរដោយគ្នានឹងដែលយើងស្ដាប់ពីខាងដើមមកចឹងទៀតពីដើមមកហើយក្រោយមកស្ដាប់ទៀតទៅពាក្យដែលដដែលហ្នឹងប៉ុន្តែយើងចិត្តទៅយល់ឡើងយល់ឡើងហ្នឹងឯងព្រោះឆ្នាំความเห็นถูกเป็นการเริ่มต้นของหนทางที่จะรู้ความจริงสัมมาทิฏฐิน่ะสัมมาทิฏฐิជាការផ្ដើមពីដំបូងចឹងទៅតែនាំឲ្យមានការចម្រើនពីលោកិយៈហ្នឹងទៅណាដូចក្នុងវិបស្សនាអីអីហ្នឹងគឺថាការដែលយល់ត្រូវហ្នឹងយល់ត្រូវទៅយល់ត្រូវទៅសម្មាទិដ្ឋិហ្នឹងរហូតដល់ទៅសម្មាទិដ្ឋិជាលោកុត្តរៈហ្នឹងណាដោយការដែលបានយល់ត្រូវជាមួយគ្នានឹងធัวដែលមានពិតធัวព្រះអង្គសំដែងក៏ត្រូវគ្នានឹងជាមួយនឹងធัวពិតហ្នឹងធัวពិតហ្នឹងមិនមែនព្រះអង្គបង្កើតមកទេប៉ុន្តែព្រះអង្គសំដែងទៅយើងសង្កេតពិនិត្យទៅវាត្រូវជាមួយគ្នានឹងការដែលព្រះអង្គសំដែងហ្នឹងដែរកំពុងฟังคำที่ฟังแล้วแต่ก็ฟังอีกฟังอีกเข้าใจขึ้นใช่ไหมนั่นแหละยังเป็นเมนเด้แต่ยังดับเปียกแต่ได้นั่นไงกลายมาสับแต่ได้ที่เปียกแต่ได้นั่งปั้นใจยัวยัวเชียงมนยัวลางยัวลางเปียกแต่ได้ฟังไม่ยังอ่ะนั่นแหละเป็นเราเข้าใจขึ้นหรือเป็นธรรมะเพราะความเข้าใจมีจริงไม่ใช่ใครนอกจากเป็นความเข้าใจถูกអាចារ្យដែលយល់ត្រូវហ្នឹងយល់ឡើងយល់ឡើងជាយើងឬក៏ជាតួធัวសភាវៈធัวដែលយល់ត្រូវហ្នឹងក៏មិនមែនយើងដែរចង់ជាក់ចឹងថាអាហ្នឹងក៏ជាតួធัวដែរការដែលយល់ត្រូវយល់ឡើងយល់ឡើងក៏ជាតួធัวដោយសារតែមានការអប់រំនៃការដែលយល់ត្រូវហ្នឹងឯងយល់ឡើងយល់ឡើងហ្នឹងជាតួធัวមានហេតុឲ្យចម្រើនឡើងហ្នឹងមានមីความเข้าใจถูกที่ละน้อยเป็นสัจจะบารมีនៅពេលដែលយើងមានការយល់ត្រូវតាមសេចក្តីពិតនឹងឯងការដែលយល់ត្រូវណាជាការពិតមួយណាដែលយើងដូចថាត្រូវគ្នានឹងការពិតហ្នឹងណាអញ្ចឹងយើងព្រមទៅតាមសេចក្តីពិតហ្នឹងជាសច្ចៈបារមីរបស់យើងមួយឯងព្រោះឈ្មោះសច្ចៈបារមីមិនជាធីអេនខណៈអេនតែជាខណៈទីកំឡុងខោចៃដូចនេះហ្នឹងឯងសច្ចៈបារមីហ្នឹងមិនមែនរឿងអីដតីទេគឺនៅត្រង់ដែលថាយើងបានដឹងយល់ម្ល៉េះសភាវៈធัวតាមសេចក្តីពិតឥឡូវនិយាយព្រោះឆ្នាំខណៈที่ฟังด้วยความเคารพในความลึกซึ้งขณะนั้นเป็นปัญญาบารมีเป็นสัจจะบารมีมั่นคงอีกเป็นอธิฐานบารมีเพื่อเนกขัมมะบารมีจะละกิเลสได้ต้องมีความเข้าใจที่ถูกต้องจึงละได้เท่านั้นนะจังคือรวมด้วยบารมีนะក្នុងការដែលមានសច្ចៈបារមីគឺប្រព្រឹត្តទៅដោយបញ្ញាបានដឹងនៅសេចក្តីពិតហ្នឹងគឺយើងពោលក៏ទៅតាមបញ្ញាដែលយើងបានដឹងតាមសេចក្តីពិតហ្នឹងចាំវិជ្ជារបស់យើងក៏ជាសច្ចៈវិជ្ជាសច្ចៈបារមីអញ្ចឹងក៏នាំឲ្យយើងមានអធិដ្ឋានតាំងមាំទៅ
ណានៅក្នុងប្តីប្រទាក្នុងការដែលយល់ដឹងសភាវៈធម៌ហ្នឹងក៏ជាអធិដ្ឋានបារមីហើយវិបស្សនាដែលចម្រើនឡើងក្នុងការដឹងទៅលើសភាវៈទឹកហ្នឹងក៏ជានេកមៈបារមីក្នុងការដែលយើងចេញចាកពីវដ្តសង្សារទៅជាទូនេកមៈដូចជាយើងចេញពីពន្ធនាគារចេញពីគុកអញ្ចឹងនេកមៈហ្នឹងវាចូលចិត្តធម៌ទៅទៀតខ្លួនលើកសង្ឃឹមខោរុនៃព្រះសម្មាសម្ពុទ្ធាយិងខ្លួនឯងប្រាប់ណាតែយើងយល់ដឹងធัวនឹងឯងទឹកឡើងយើងសบายរៀងក្នុងបដិបទាហ្នឹងនិព្វានអ្នកសបាយាបដិបទាបដិបទាជាទីសบายដើម្បីព្រះនិព្វានហ្នឹងអាហ្នឹងសួរខ្លួនយើងថាយើងកាន់តែជ្រះថ្លានឹងប្រគុណរបស់ព្រះរាមាណិភិយដែលព្រះអង្គទ្រង់ត្រាស់ដឹងយើងអត់ត្រូវការទៀមទាអីពីព្រះសម្មាសម្ពុទ្ធក្រៅតែពីដែលព្រះអង្គប្រកាសបច្ចៈធัวយើងបានដឹងដល់ថាយើងកាន់តែយល់ដឹងគុណរបស់ព្រះអង្គហ្នឹងក្រៃលែងឡើងទៀតមែនទេព្រោះមិនបែបអីព្រោះមិនបារមីទាំងហ្មត់នឹងតែខោចៃព្រះធម្មថានឹងដូច្នេះបារមីទាំងអស់ហ្នឹងឯងគឺដែលនៅត្រង់ការដែលបានយល់ដឹងព្រះធម៌ដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងហ្នឹងឃើញមកព្រះធម្មលិខិតយ៉ាងនេះលក្ខណៈជីវិតប្រកបប្រចាំបានដូចនេះទុក្ខណៈជីវិតជាប្រកបដែរឥឡូវនេះឯងទុក្ខណៈទាំងអស់ហ្នឹងគេថាមានសភាពដែលជ្រៅជ្រៅកម្មភិរោជ្រៅទៅដល់ព្រោះតែវាមិនមែនជាអត្តានឹងឯងតែយើងត្រូវបានដឹងចឹងទៅបានយើងមិនប្រកាន់មានតែក្តីសុខហើយយើងតែទុកវាយខ្វល់តែពីរឿងខ្លួនយើងណាតែការយ៉ាងនេះត្រូវការយ៉ាងនោះត្រង់នៃសភាវៈតែមិនមែនជាខ្លួនយើងយើងអត់ដឹងណាដល់តែយើងបានដឹងតែធัวរបស់ព្រះអង្គទៅនឹងឯងចឹងតែជាប្រយោជន៍ក្នុងការដែលយើងបានស្ដាប់ទៅធัวរបស់ព្រះអង្គមានความเข้าใจละเอียดขึ้นមិនគង់ខ្លួនមានការយល់ដឹងជ្រៅដល់ហើយងំតំបាក់លាស់ឡើងណាថាវាទៅលើនេះចូលចាក់ព្រះសម្មាសម្ពុទ្ធចាមិនណាបើមិនចាំយើងស្គាល់ព្រះសម្មាសម្ពុទ្ធជាមិនដែរថាវាក៏ចឹងនេះចាក់មិនរួចចាក់ព្រះសម្មាសម្ពុទ្ធចាលោកគិតឯងថាឯងថាហើយបើយើងអត់ដឹងអញ្ចឹងតែយើងក៏អត់ស្គាល់ព្រះសម្មាសម្ពុទ្ធគឺមានតែយើងគិតខ្លួនឯងគិតខ្លួនឯងធ្វើខ្លួនឯងស្អីស្អីទៅវាជាគំនិតរបស់យើងណាខុសពីណាធัวតាមសេចក្តីពិតហ្នឹងខុសពីផ្លូវតែមួយហ្នឹងអាហ្នឹងឯងដែលជាចម្លើយលោកចាស់សាកសួរពីរឿងថាមនុស្សឥឡូវហ្នឹងទៅស្ដាប់ទៅតែមានការនិយាយបានថាបានទៅតែអាការដែលយល់ជាមួយនឹងសតិហ្នឹងក៏អត់ត្រូវត្រង់ជាមួយនឹងធัวអញ្ចឹងទៅអត់មែនជាអ្នកត្រាស់ដឹងហ្នឹងឯងគឺមានពីចាស់ความละเอียดลึกซึ้งของทุกสิ่งคิดว่าเป็นสิ่งที่ง่ายทําได้ถูกหรือผิดนะជាមួយគ្នានឹងការដែលយើងដឹងធัวតាមសេចក្តីទឹកហ្នឹងត្រូវប្រឹងប្រែងជាយាមហើយពីយៈបារមីខន្តិបារមីហ្នឹងគឺថាទោះជាលំបាកយ៉ាងណាអត់ធន់យ៉ាងណាត្រូវតែប្រឹងប្រែងជាយាមដើម្បីបានដឹងតិចម្ដងតិចម្ដងហ្នឹងណាកុំទៅយល់យើងតែថាងាយងាយរឿងងាយងាយយើងដឹងងាយអីងាយដោយសារតែយើងគិតយល់ខ្លួនយើងហ្នឹងហ្នឹងវាអត់ត្រូវទេបញ្ញាធម្មទីតទៅតាមពិតជាង
ถ้าไม่ตรงตามความเป็นจริงไม่ใช่ปัญญานั่นไงปัญญาถ้าโยนตรายตามสิ่งใดปิดจังนั่นไงโดยถ้าปวดซอยังเมื่อตั้งเคยซอจังนั่นไงแล้วยังเมื่อตั้งเคยขมายยังมาไปยังแตะแรงตาขมายยังเมื่อตั้งเคยต่อห้องมาไปยังแตะแรงตาต่อห้องก็อัดตรายตามสิ่งใดปิดดูชนะปัญญาคือถ้าสิ่งใดปิดอย่างนั้นคือเคยสิ่งใดปิดอย่างนั้นถ้าพระสัมมาสัมพุทธเจ้าไม่ทรงแสดงโทษของความเห็นผิดใครจะรู้คุณของพระองค์ที่ทำให้พ้นจากความเห็นผิดได้แต่องค์มันบานประกาศสำแดงโตฟริกาเคยเข้าไม่ชาติแท้เยอะเคยเข้านั่งยังยังก็มันบานเฉลี่ยดังประกุนบอกเปรียดเมียนตัวพี่องค์รงประกาศสำแดงอย่างปีกาเคยเตยแล้วตุยเนี่ยปีกาเคยเข้าเพลย์ดาเขาคือมวยเพลย์เขาคือเย็นเคยเขาเกี่ยวเพลย์เมียเพลย์วิชาเพลย์วัดสามสานะการเคยเพลย์นี่คือเพลย์วัดเปรียสมาสามปดความเห็นผิดมีโทษมากการเคยเขาเพราะนั่นไม่ชาแต่เทนั่นเมียนโตไกลเลยนะบ้านนะและไม่ใช่โทษเฉพาะตนเมื่อกล่าวให้คนอื่นเข้าใจผิดตามไปด้วยโทษมากแค่ไหนนั่นเมียนโตត្រឹមតែខ្លួនយើងទេយើងនិយាយទៅទៀតឲ្យអ្នកដទៃផ្សេងទៀតយកខុសតាមទៀតព្រោះរត់ទៅស្រែកលេងមែនទែនទៅទៀតនោះចាក់ថ្ងៃតនឯងមិនឲ្យមើលតទៅមិនរູ້ความจริงយើងថាថ្ងៃความเข้าใจของคนอื่นให้ผิดตามไปด้วยហ្នឹងហើយយើងបង្ហាត់ខ្លួនឯងទំលាយនៅប្រយោជន៍របស់ខ្លួនឯងហើយយើងក៏ឯថាធ្វើឲ្យមានភាពងងឹតទៅដល់អ្នកដទៃទៀតទំលាយប្រយោជន៍អ្នកដទៃទៀតឲ្យតាយល់ខុសហ្នឹងឯងមិនបងយើងយល់ខុសយើងយល់ខុសនិយាយខុសទៅហ្នឹងធ្វើឲ្យងងឹតទៅដល់អ្នកដទៃជីវិតសั้นមកមិនមានใครรู้ว่าจะอยู่ต่อไปอีกนานเท่าไหร่นั่นแหละที่ว่าយើងខ្លៃយើងអត់ដឹងថាបាននៅរស់ដល់ស្អែកទៀតឬអត់ផងទេចិត្តទៀងយិននេះចិត្តទៀងព្រុំនេះឬមិនមានใครรู้ណាស់ស្លាប់ងាកហ្នឹងក៏មិនដឹងស្អែកមិនដឹងអត់ពេលណាដឹងទេថាយើងមានความហិតผิดតទៅធូតខែណៃហើយបើយើងស្លាប់ទៅទាំងការយល់ខុសហ្នឹងវាទុះប៉ុណ្ណាទៅទៅទាំងអាងិតចឹងហ្នឹងណាណាធូតណាស់ណាទីសុខคือไม่สามารถออกจากสังสารวัฏได้เลยตั้งแต่จมลงจมลงตกดอกใครเล่นจะตีบังพดนั่นคือตรังเลยมันอายรู้พดไปสังสารวัฏนั่นเองมันแต่เล็กจอกเตยจอกเตยพระเจ้าต้องเป็นผู้ตรงต่อทุกคำที่พระสัมมาสัมพุทธเจ้าตรัสโดยฉะนั้นโดยฉะนั้นแต่ตรังจะมุ่ยนำพระพุทธเจ้าได้ก็อังตรงตรัสสันใดพระองค์จะแสดงความจริงจริงโสพระมหากรุณาให้คนอื่นได้รู้ความจริงด้วย45พรรษาพระองค์ทรงตรัสดังในสิกดัยปัตให้พระองค์สมใดตรัสให้เนี่ยได้ดังสิกดัยปัตนั่นพองสัมมาทิฏฐินั้นคือดังจำพวกสิกดัยปัตในชีวิตของយើងได้มีสรัพให้ดังตามที่យើងอดดังนั้นพระองค์สมใดให้ดังนั้นคือพระพุทธฎีกาตรัสตรงจำพวกพระพุทธฎีกานั่นเองក្នុង45พรรษาเช้าสายบ่ายค่ำเด็กเทวดามาเฝ้านะเปิดมังเอให้
យកអីក៏ដោយរាល់ថ្ងៃហ្នឹងព្រោះឆ្នាំទុកខ្លួននេះគេទៅរកความจริงបើបានរួមហ៊ុនខាងពីមីជារាជទៅធម្មតាលើព្រោះខ្ញុំក៏ចៃឲ្យទុកអស់ហើយមិនមានរាទុកយ៉ាងពេញធម្មតាហើយរីទៅយើងសុបាយប្រអដីរាល់ថ្ងៃហ្នឹងរីករាយបើបានចៃណាបាយរីករាយចិត្តក្នុងតាដែលយើងដឹងថាអត់មានយើងដែលយើងធ្លាប់តែខ្វល់រវល់នឹងខ្លួនយើងដែលយើងរវល់ទៅហួងហែងសម្មោចបានបាយបានទឹកបានទម្លាកអន្តិអីណាណាដែលយើងដឹងសម្មោចហ្នឹងអញ្ចឹងវាអត់ខ្វល់យ៉ាងណាយើងដឹងធម៌តាមសេចក្តីទឹកទៅគឺថាវារីករាយចិត្តម្ដងឡើងនឹងអត់មានគិតថាខ្វល់ទៅហួងហែងខ្លួនឯងអីទេថាហេតុភេទអង្គពលគឺថាពេញរោខោចៃពេញរោធម្មទុកសិ្ងទុកយ៉ាងពេញរោមិនរូពីព្រះសម្មាសម្ពុទ្ធថាធម្មតាពួងមិនជារោមិនជាសិ្ងសិ្ងឯងតែពេញធម្មតែនេះពេញអនត្តាហ្នឹងហើយបើប្រដីយើងចិត្តខ្វល់នឹងរឿងខ្លួនយើងហ្នឹងទៅអីយើងបានអីចឹងទៅវាអត់ត្រូវនឹងធัวដែលព្រះអង្គទ្រង់សម្ដែងសពេធម្មេអនត្តាហ្នឹងគឺធัวទាំងឡាយទាំងពួងហ្នឹងជាអនត្តាគឺវាអត់មានយើងវិញស្រាប់តែយើងហ្នឹងយើងតែរហូតយើងឃើញយើងលឺយើងខ្វល់យើងបានយើងមិនបានអីអីចឹងទៅវាអត់ត្រូវអត់ត្រូវនឹងធัวដែលព្រះអង្គសម្ដែងណាហ្នឹងហើយขณะที่กำลังคำขณะที่กำลังฟังคำของพระสัมมาสัมพุทธเจ้าเสมือนว่าพระองค์ประทับและเราเฝ้าต่อหน้าเพราะฉะนั้นเป็นคำตรงที่จะที่จะพระองค์ยังรับกระทัวแต่พระองค์ตรงประกาศสัมดายนะกระปีพระองค์สัมดายจังเป็นเมตตาพระองค์ได้เปลี่ยนท้ายท่านจะท่ายังดังจะโดนพระองค์กลมไปชวนในครบเปียพระองค์สัมดายนะมาปียังเหม็นกรันแต่ดับลือแต่ตอนนั้นได้ตัวยังเคยโทษได้พระองค์สัมดายนั่นคือเมตต์เมตจังเต๋อโดยแต่พระองค์กลมไปชวนในดายปราบยังจังทุกคำที่ได้ฟังแล้วเป็นคำที่พระองค์ตรัสไว้แล้วทั้งสิ้นเพราะฉะนั้นเคารพสูงสุดคือฟังพระธรรมด้วยความเคารพเหมือนพระองค์ประทับอยู่ต่อหน้าและคำทั้งหมดมาจากพระโอษฐ์เพราะฉะนั้นต้องเป็นผู้ที่เห็นประโยชน์สูงสุดนะคะว่ามีโอกาสที่ได้รู้จักคุณพระปัญญาคุณพระบริสุทธิคุณพระมหากรุณาคุณของพระสัมมาสัมพุทธเจ้าเมื่อเข้าใจក្របពាក្យទាំងអស់ដែលព្រះពុទ្ធអង្គទ្រង់ប្រកាសសម្ដែងនឹងគឺជាពាក្យដែលព្រះអង្គទ្រង់ត្រាស់ដឹងយ៉ាងណាដោយសព្វវិញ្ញាណព្រះអង្គទ្រង់ប្រកាសសម្ដែងអញ្ចឹងក្នុងការដែលយើងត្រូវគោរពព្រះពុទ្ធរិកានឹងគឺគោរពព្រះសម្មាសម្ពុទ្ធដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងក្នុង45ប្រសាដោយតែព្រះអង្គគង់ទៅជន់នៅអញ្ចឹងគឺប្រធមនឹងគឺដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងគឺថាអាស្រ័យព្រះអង្គប្រាស់ដឹកហើយព្រះអង្គសម្ដែងហើយព្រះអង្គតែរៀបពេលទៅមែនតែតែព្រះគួរដែលព្រះអង្គសម្ដែងនៅសប្ដាហ៍ថ្ងៃដូចនេះដូចតែព្រះអង្គគង់នៅសប្ដាហ៍ថ្ងៃអញ្ចឹងដែលយើងគោរពនៅក្នុងព្រះធម៌ហ្នឹងគឺគោរពព្រះសម្មាសម្ពុទ្ធហ្នឹងក៏ព្រះធម៌ដែលព្រះអង្គសម្ដែងហ្នឹងដោយការដែលយើងយល់ត្រូវយល់ធម៌ដែលព្រះអង្គសម្ដែងហ្នឹងផងមែនគ្រាន់តែយើងស្ដាប់ឬយល់ផងបានយើងដឹងថាព្រះពុទ្ធព្រះអង្គគង់នៅសប្ដាហ៍ថ្ងៃហ្នឹងដោយព្រះធម៌ហ្នឹងការฟังธรรมะ
คือคำของผู้ที่ตรัสรู้เป็นมงคลนะเอตัมมังกลมุตตมังนะสัทธัมมสวนะนั้นคือการได้สดับประทัวได้ต่ออมตรงประกาศสันใดนั้นคือเชี่ยมงคลต่อดำได้ฟังสิ่งที่ไม่เคยฟังแต่กำลังมีขณะนี้ให้เข้าใจถูกต้องแต่ยังอัตราปานสดับหนาวเพื่อจะทั่วได้ปุ่งประกาศนั้นได้แต่ยังบานสดับแต่ยังยัวเตรียมตามที่ได้ติดนั่นเองแต่พระธรรมลึกซึ้งสุดที่จะประมาณได้บรรดาประทัวเมียจุ่มเรือเชื่อแล้วเดยังมีปัญญาเพิ่มสร้างจังยังอาจเกิดดังเปลี่ยนเปลี่ยนน้ำบานจำเริ่มจะดาวตีมขอบโนเตเมื่อฟังแล้วประโยชน์คือมีการสนทนาธรรมจังบานยังสดับเฮยยังนึกน้อยสัมปณีกุญแจสะสู่ไอ้จังใจนำไปการใช่ปะเพราะธรรมะลึกซึ้งอย่างยิ่งโดยในยะประการต่างๆโทเมียนจำเริงไรเลยนะได้ประกาศเซ็งผู้ที่เคารพในพระสัมมาสัมพุทธเจ้าจึงฟังแต่ละคนปรึกษาน้ำหนึ่งใจเดียวกันที่จะดำรงคำสอนให้มั่นคงยั่งยืนต่อไปบอกเลยแต่บานสนับในประตูบอกอ๋อเตยเธอการยลบานเตยบานพระพุทธเจ้าแล้วไงไอ้บานยืนบรรทอไทยรักษาพระพุทธศาสนาต่อติดเตียนบ้านรักษาพระพุทธริกาไอ้ต่ออังตรงประกาศสันตายนั้นเตียนตรงไต่นั่งเนี่ยสดับยุลเตร์นั้นบ้านรักษาพุทธศาสนาติดเตียนบ้านมีใครรู้บ้างว่ามงคลทุกข้อเริ่มจากข้อที่หนึ่งเป็นหนทางที่จะนำไปสู่การรู้แจ้งอริยสัจธรรมจากความไม่รู้เริ่มประพฤติตามสิ่งที่เป็นมงคลจนกระทั่งสามารถรู้แจ้งอริยสัจจะทำได้เพราะฉะนั้นมงคลสูงสุดคือการรู้ความจริงตั้งแต่ไม่คบคนผ่านจนกระทั่งถึงรู้แจ้งอริยสัจจะทำน่ะในขนมมงคลโสดมงคลสามสัพพัญญาตานะจับดามตามเต็มปีเซวนาจับเปลี่ยนแนวตามดิการนั่นอยู่เซวนานั่นการเดี๋ยวยังเหมือนสายกบกวนปีสายกบมันเด็ดนั่นคือประเทศลำไยบานดังในกาเป็ดนั่นเองดามตามหลุมดับนองมงกุลนั่นตามแต่ตอนสมัยนั่นประตอประตอจังเทโอตาเตบานดังในสัจจะทัวในเต็ดคือในนองมงกุลแต่พระพุทธองค์สมัยนั้นสัตว์แต่พระพุทธในขนมกาได้ดังเลยสิกระไดตามแต่พระองค์ทรงสมัยนั้นดูนี้เป็นมงคลอย่างยิ่งที่ได้ครบผู้ที่ประเสริฐสุดจากคำของพระองค์ทุกคำอะไรนั้นคือเชียงมงคลดอกดำแต่ยังบานจูบนั่งประคู่แต่พระพุทธองค์ทรงบานประกาศสมัยพระพุทธริกาเด็กตัวมันกาได้ยังบานระลึกดังทั้งยุลทั่วได้ต่ออมครองสันดายนั้นจังคือเชี่ยมงกุลดอดด้อมในขนมกาสดับทั่วนั่นเองเบิกบานใจไหมคะมีโอกาสในสังสารวัฏที่ได้ฟังคำที่กล่าวถึงสิ่งที่มีจริงให้เข้าใจขึ้นจากที่ไม่เคยเข้าใจเลยตัวยังรีเรชัดน้องสังสารวัฏนึกชนไอ้สัตว์จะยังอะไรทั้งบ้านมาจูบในตันลื้อ
ណាតូចតូចមួយយ៉ាងម៉េចក៏ដោយយើងបានស្ដាប់ពធរបស់ព្រះអង្គអញ្ចឹងយើងថែរក្សាពលឺតូចរបស់យើងកុំឲ្យរលត់ហ្នឹងហើយថែរក្សាឲ្យកាន់តែភ្លឺស្វាងឡើងភ្លឺស្វាងឡើងដើម្បីបានដឹងធัวដែលកំពុងមានកំពុងប្រកបតែវាមិនមែនជាយើងហ្នឹងណាយើងមិនដែលបានដឹងមកវាងងឹតបិទបាំងទៅដោយមោហៈហ្នឹងវាប្រកបទៅដោយអត្តាហ្នឹងហើយយើងបានមកជួបពធរហ្នឹងឯងគួរឲ្យយើងរីករាយចិត្តជាមង្គលដល់ដំបើបានចៃទីមានវិផារៈទីឈិតទៅពេញរោទីจะต้องทําอะไรเพื่อรู้ความจริงตัวឲ្យយើងសប្បាយចិត្តត្រង់ថាយើងបានដឹងធัวអត់មែនជាខ្លួនយើងចាំធัวកុសលាធម្មាអកុសលាធម្មាអជាតតាធម្មាអីជាប្រកដីនោះអត់មែនជាយើងអញ្ចឹងណាឬគូអីយើងសប្បាយចិត្តត្រង់ឲ្យថាឥឡូវនេះវាមានតែធัวទៅតាមប្តីទឹកអញ្ចឹងសប្បាយចិត្តនាំពីយើងអត់ខ្វល់ព្រោះអារឿងខ្វល់ទាំងអស់ហ្នឹងខ្វល់ក្នុងជីវិតយើងនឹងខ្វល់មនុស្សប្រព្រឹត្តបញ្ញាវិរអីអីសពគ្រប់អីទាំងអស់នោះគឺតកតងអាការដែលប្រកាន់ខ្លួនហ្នឹងយើងដឹងធัวតាមប្តីទឹកទៅវាអត់មានខ្វល់នឹងខ្លួនយើងអាហ្នឹងឯងដែលរីករាយចិត្តសប្បាយចិត្តเป็นผู้เคารพความจริงว่าขณะที่กำลังเข้าใจเป็นธรรมะที่ต่างกับความไม่รู้อวิชชาอย่างสรุปในក្នុងสิ่งใดตัดนั่นเองแต่การที่ยังตามดังสิ่งใดตัดนั้นជាវិជាជាញៀនបណ្ឌិតព្រឹងស្វាងណាដែលផ្សេងខុសគ្នាអំពីអាសភាពងងឹតអាងងឹតអត់ដឹងការពិតយើងដឹងការផ្សេងគ្នារវាងវិជាហើយនិងអវិជានេះអានោះគឺតលវិជាកើតឡើងបានយើងដឹងហើយយើងក៏គោរពសិទ្ធចំពោះសេចក្តីពិតអ្វីដែលត្រូវកើតតែមិនកើតនោះគឺវាមានហេតុដែលត្រូវឲ្យកើតនោះយើងមិនចំទាស់យើងព្រមជាមួយគ្នានឹងអ្វីដែលជាសេចក្តីពិតនោះតែយើងមិនប្រកាន់ថាអ្នកណាជាអ្នកធ្វើសេចក្តីពិតនឹងទេហើយឬក៏យើងអ្នកទទួលដោយប្រកាន់ខ្លួនយើងអ្នកទទួលហ្នឹងក៏ពេលដែរចិត្តពួរពិតហ្នឹងវាមានតែចៃឲ្យកើតឡើងវាមិនមែនរឿងរបស់យើងទេគួរឲ្យយើងរីករាយសប្បាយចិត្តព្រមដែលយើងបានដឹងសេចក្តីពិតហ្នឹងថារូបរាងសូសិតមើលសិនដែរមិនថោសឺមិនដែរសំសម្បត្តិអីដែរសឺមិនដែរអរិយក៏សឺមិនដែរតែការមិនខំในการที่จะฟังคำของผู้ที่ได้ตรัสรู้แล้วจนกระทั่งค่อยๆละความไม่รู้เป็นสิ่งที่มีค่าที่สุดในสังสารวัฏนะไว้ได้เชื่อตำไลไรเลงจะตีบุพพัดลำบัดมนุษย์ก็ติ่งบ้านลำบัดเทวดาก็เอ็นก็กรุมไอ้ติ่งบ้านนี่คือการในบ้านดังเทวะจะตามที่กระไดตึกนั่งណែការដែលយើងត្រូវតែសំដល់ផ្ដើមយល់ដឹងតិចម្ដងតិចម្ដងនៅក្នុងការដែលបានដឹងសេចក្តីពិតហ្នឹងគឺដែលមានតម្លៃដល់ក្រៃលែងជាទីបំផុតពីព្រោះធ្វើឲ្យយើងត្រូវណែរួចពីកង្វល់ឬកង្វល់ដែលទាក់ទងនឹងភពជាតិកំណើតនិងបញ្ញាខណ្ឌហ្នឹងបានយើងត្រូវខ្វល់រួមមាសរួមប្រាក់រួមលុយរួមកាក់ហើយបើនៅតែអត់ដឹងការពិតហ្នឹងវានៅតែមានរឿងខ្វល់ចឹងដូច្នេះការដែលមានតម្លៃជាទីបំផុតហ្នឹងគឺធ្វើឲ្យយើងអស់ខ្វល់អស់រវល់អំពីរឿងដែលយើងត្រូវការអ្វីៗដើម្បីខ្លួនយើងមកអំពីសភាវៈធ្វើតាមសេចក្តីពិតហ្នឹងវាអត់មានសេចក្តីប្រកាន់ថាយើងអញ្ចឹងទៅក៏ជាការលះវត្តសង្សារព្រោះការប្រកាន់ថាយើងវាជាកិលេសវ
ាប់ដាក់នាំឲ្យមានកម្មនាំឲ្យមានភពជាតិដំណើរចឹងទៅគឺមានតម្លៃដល់ក្រៃលែងអាការដែលយើងត្រូវសន្សំបញ្ញាបារមីយល់ដឹងចក្តីទឹកហ្នឹងថារួមវិខាសប្រមាណไม่ได้ที่เริ่มรู้ความจริงของสิ่งที่มีจริงถ้าเข้าใจมั่นคงอย่างนี้จริงๆจะละเลยที่จะเข้าใจขึ้นไหมยังดังดาวิจิตเทียดนั่นไงยังประดามยังดังเทียดนั่นจะตามสิ่งใดตึกฉบับล้างฉบับล้างก็จะการจำรานในอาการยัวดังไตรนั่นไงเลี้ยอาการได้มันดังยังทรวดได้มันดังมานั้นนะอาการมันดังนั้นอายเลี้ยบ้านได้อาการที่ยังดังดังดังคันดังเทียดดังทัวได้เวอัตเมนจะขลุ่นเยิ้มนั่งและสิ่งที่มีค่ายิ่งขึ้นคือทุกครั้งที่มีความเข้าใจเพิ่มขึ้นเมียนตำไลดอกไกรเลยไว้เดยังเตเอาตำไลนั่นคือรอเพลยังบานดังทัวได้กำปองประกาศนั่นการได้ดังไลดังไลนั่นคือยังเคยการเมียนตำไลได้ยังเตซ้อมเตอบรมปัญญาเงียบนั่นความเข้าใจในประโยชน์สูงสุดยิ่งกว่าทรัพย์สินเงินทองหรือแม้แต่เทวสมบัติใดๆทั้งสิ้นก็คือการได้เข้าใจถูกต้องจนประจักษ์แจ้งอริยสัจธรรมสมาธิเทพได้ไปยืนดังอะไรสัจธรรมดังไงเมียนตำบัดน้องพบไปนะมาเมียนตำไหลโดยเฉพาะตำบัดเตลดาก็ได้บัดแอนบุกรุ่มไอก็ได้นั่นแหละมานั่งกาได้ฝึกบ่อสัตว์ยังจำรานสมาธิอยู่ตรึติดตามทั่วได้พระองค์สำแดงนั้นตรึទៅนั่งทั่วนั้นคือประรูปนองประทั่วคือที่พระพุทธเจ้าได้พระองค์ทรงตรัสดังประทั่วที่ยังยืนดังទៅคือเคยถ้าพระพุทธองค์ทรงคงនៅตามพระพุทธเจ้าមួយព្រះអង្គមួយព្រះអង្គនឹងគឺមានតម្លៃដែលយើងប្រឹងប្រែងជាយាមសំអប់រំក្រៃលែងជាទីបំផុតព្រោះយើងសំអីក្នុងលោកហ្នឹងក៏វាអត់មានទីបញ្ចប់ដែរនៅតែមានរឿងរវល់ហ្នឹងនៅមានកិលេសនៅមានតណ្ហាអស់ពីមួយរឿងទៅមួយរឿងទៅតែយើងសំការយល់ត្រូវហ្នឹងទៅអត់មានយើងអស់រឿងមកទេព្រះសារីបុត្ររួចចែកអរិយសច្ចធម៌ព្រះសោតាបានដូចឯងព្រះសោតាបានព្រះសារីបុត្រសម្រាប់សោតាបានដឹងអរិយសច្ចធម៌ហ្នឹងពេលណាមានតែฟังท่านพระอัสสชิกล่าวถึงสิ่งที่มีจริงនៅពេលដែលបានស្ដាប់ពាក្យរបស់ព្រះอัสสชิเทระដែលបានសម្ដែងថាទភវៈធម៌មានទឹកនិយាយថាមេហេតុបកវាធម៌មានទឹកហ្នឹងពេលហ្នឹងឯងដែលបានសម្រាប់សោតាបត្តផលพระชนะนั้นมีจริงและปัญญาที่สะสมมาเพียงได้ฟังก็สามารถเข้าใจความจริงในขณะนั้นจนรู้แจ้งอริยสัจธรรมเหมือนการฟังของแต่ละคนเดียวนี้โอ้สเพเวทโทนั้นมีนติดการซ้อมปัจจัยบารมีบอกเรียกได้บทนั้นมีนมาอาจเคยในทั่วแต่ในมีนติดนั้นตามแต่พระอสิจิเทระประกาศสมัยนั้นก็บานสมัยชาวตาปัจพาลนั่นเองแต่ถ้าไม่มีความเข้าใจทุกครั้งที่แต่ชาติที่ท่านได้ฟังเพิ่มขึ้นจะถึงขณะที่ประจักษ์แจ้งความจริงที่พระสัมมาสัมพุทธเจ้าได้ทรงแสดงได้ไหม
ដូច្នេះតែមិនមានការសន្សំអប់រំនៅបញ្ញានឹងឲ្យចម្រើនឡើងចម្រើនឡើងមកទេធ្វើម៉េចនឹងបានដឹងធัวដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងដែលជាអរិយសច្ចៈធัวនឹងទៅបានកំពុងធ្វើអាហារอยู่ในครัวរួចចែករិយសច្ចធម្មដែរមិនខុសណាកំពុងតែធ្វើអាហារដាំស្លអីក្នុងផ្ទះបាយចង្ហើណាអាចប្រះដឹងសច្ចៈធัวបានដែរទេបាទកំពុងកล่าวធម្មរួចចែករិយសច្ចធម្មដែរមិនណាកំពុងតែពោធัวអាចប្រះដឹងអរិយសច្ចៈធัวបានទេបាទកំពុងឡើងថារួចចែករិយសច្ចធម្មដែរមិនកំពុងតែធ្វើអីលាក់ជើងណាលាក់ជើងឡើងថាអលៀងដៃយើងជើងងូតទឹកអីហ្នឹងតើប្រះដឹងសច្ចៈធัวបានទេខែธรรมะทั้งปวงเป็นอนัตตาไม่มีใครยับยั้งเมื่อตัดใจพร้อมที่จะรู้ความจริงจากการที่ได้สะสมบารมีทุกชาติสัพเพธัมเมอนัตตานั้นคือจะทั่วนะครบปลายๆอย่างได้กำปองดำสลอกำปองถือไอ้ตาเงี้ยเหลียงใดถึงเชิญงูตึกไอ้ทั้งหมดนั้นทั่วนั่นเองនៅក្នុងសត្វេធម្មេអនត្តាហ្នឹងតែព្រះអង្គសំដែងហ្នឹងមិនមែនធัวរតីអីណាទៀតទេគឺធัวហ្នឹងឯងប៉ុន្តែតើទៅសំបញ្ស័យបារមីដែលច្រើនជាតិហ្នឹងមកដើម្បីនឹងថាឲ្យមានបញ្ញាបានដឹងធัวហើយតេកទងនឹងការស្ដាប់ទៀតសំដែងបើមិនអញ្ចឹងយើងអាចបានធ្វើទុកក្នុងចិត្តទៅលើធัวដែលកំពុងមានកំពុងប្រកាសហ្នឹងខណៈនេះធម្មสิ่งที่มีจริงทุกอย่างเกิดแล้วดับนั่นก็เปรตีขณะนั้นก็เป็นเพศแบบทัวตามสิ่งใดติดเมียนกาเมียนกาติดลวดต่อประกอบเมียนจังใดจริงไหมคะเป็ดเนี่ยมันคงไหมคะประกอบเป็นบารมีแต่ยังจะบังลอกประกอบมวยนั่งทัวนั้นนั่นคือเกิดบารมีเพราะฉะนั้นไม่ต้องไปทำบารมีแต่ขณะใดที่เข้าใจธรรมะขณะนั้นเป็นบารมีนะยังบานใดถ้าเจงอาจมีประเสริฐทั่วไอ้เจ้นำกันหนักเลยเอ๊ะดังในทั่วได้เมียนสลับให้นั้นเมียนตัดใจไอ้การหลังเมียนสลับให้เมียนยังทั่วไอ้กับใจเจ้ครั้งแต่ถ้าดังทั่วได้มีนสรรพให้ขณะนั้นไอ้ขณะนั้นคือครบเตะตะลีนั้นนะมีนกิจการนี้ไอ้เธอไอ้ที่พิเศษยังบานสมาธิทั่วก็ได้ช่วยไอ้มีนสมาธิได้นั่นไงปฏิบัตินะมีนปัจจัยได้นําเอาจําราสติระลึกนั่นไงนั่นไงคือเจบารมีขณะที่ฟังเข้าใจขณะนั้นเองเป็นบารมีไม่ต้องไปทําอะไรนะขณะสดับทั่วยลអ្នកអាចត្រាស់ដឹងនៅសច្ចធัวបានគឺជាបារមីអត់មានថាត្រូវទៅធ្វើអីទេគឺស្ដាប់យល់ហ្នឹងឯងថាជាតិនេះមានការសង្ឃោចៃពីបារមីឆាតទៅតទៅចាក់ខោចៃមិនបើយើងនឹងជាតិហ្នឹងយើងស្ដាប់ទៅបាទយល់យើងមិនតន់សម្រាប់ព្រះរហត្តត្រិយនិទានអីទេអញ្ចឹងយើងដាក់ជឿជាបារមីអញ្ចឹងទៅជាតិតតទៅទៀតហ្នឹងជាបារមីដែលត្រូវយល់ដឹងតទៅទៀតដែរទេ
ต้องทำบารมีไหมคะต้องใจเธอบารมีต้องทำบารมีไหมใจเธอบารมีเด้จำนวนถูกต้องค่ะเห็นไหมคะไม่เพียงเล็กน้อยถ้าไม่ใจตรองและรองทำไม่ได้เพื่อเราใจเลยได้ชลายจะเป็นแบบยังเนี่ยเธอไอ้ติดใจติดติดนั้นยังรวมชาวไทยมันมาโยมาพิจารณาคือเวทไทยในครั้งนี้ท่าเยอะเนี่ยเพื่อจะได้ปัญญาได้ท่าเจ้าได้หม่อมปิงเจ้าบารมีดำใบบานดอกกลายเจ้าเตรนิเตียนนั่นคือในตรังกาได้ยุลทัวนั่นแหละยุลนั่นคือเจ้าตัวบารมีเหมือนยังกับเธอบารมีไอ้ยังแบบเตี้ยเตี้ยโนเต้คือขณะนี้ไม่มีใครทำบารมีแน่นอนเพราะไม่มีตัวตนนะน้องขณะนี้คือถ้าอาเมียนได้ยังไกลติดเพื่อบารมีไอ้นะบอกว่าอาเมียนตูขรุนยังฟังนะเพราะฉะนั้นขณะนี้ธรรมะกำลังไปทำหน้าที่ของธรรมะแล้วก็ดับไปน้องขณะนั้นคือเจตเพศโทปงเธอติดในโทนั่งกาดล้างหายก็ระลึกใจมันคงว่าไม่ว่าจะเป็นวิริยะไม่ว่าจะเป็นสติไม่ว่าจะเป็นปัญญาไม่ว่าจะเป็นธรรมะใดๆทั้งหมดมีปัจจัยจึงเกิดขึ้นแล้วดับไปค่อยคือละความเป็นเราจากทั้งกุศลธรรมและอกุศลธรรมนั่นนะคือเทกาแต่ยังตรึงโยดังโทและนั่งบันทากุศลโทอกุศลโทไอ้เด้ยังดับทั่วได้ยังเจอทั่วในกำปองเมียนั้นนะก็สลาธรรมีก็สลาธรรมีอังได้เนี่ยเจตตาธรรมีนั่นเองคือเจียทั่วในกำปองเมียนกำปองประกอบนั้นคือเวียดเมียนเจียขลุ่นเจอนั่นเป็นธรรมีนั้นเจียสเพเวธรรมีนั้นถ้ามีความเข้าใจว่าขณะนี้เป็นธรรมะที่พระสัมมาสัมพุทธเจ้าทรงแสดงโดยละเอียดยิ่งว่ามีอะไรบ้างก็จะคลายความเป็นเราในเปรตยังบางยัวดังตาโยลดังนั่นนะในเชียงสมบัติโยลโยลแล้วมีสติน้ำตาได้โยลนั่นโยลเตยโยลดังที่กาจำรายล้างเนื้อปัญญามีสตินั่นไงโยลดังทั่วได้กบงมีกบงประกอบตามได้ก็อังตรวงประกาศสันได้นั่นไงคือถ้าเจตการเลี้ยอาจจะได้ยังกว่าถ้ามีเยอะนั่นไงต้องไม่ลืมว่าชีวิตทุกขณะเป็นธรรมะทุกขณะชีวิตครบขณะสัจจะโทครบขณะเพราะฉะนั้นถ้ามีความเข้าใจมั่นคงอย่างนี้ค่อยๆเบิกบานใช่ไหมนั่นแหละยังบางดังโทตามใดปัจจัยในทางซ้ำๆคอยๆเบิกบานซ้ำๆรีเรชั่นบายชั่นเมื่อรู้ความจริงในชีวิตประจำวันว่าเป็นธรรมะก็ไม่เดือดร้อนเหมือนเดิมดังทั่วตามใดติดได้เลยความอัตตาจะหายก็เรื่องใดจะหายเลยอัตตาโดยเจ็ดนะคือสมควรถ้าเยินทายกาไอ้ช่างเต๋ออัตตาโดยเจ็ดนั่นไงได้จะหายได้แต่ถ้าไว้ก็เวียนเหมือนเยินช่างเต๋อเคยนะเหมือนก็นักทายเคยช่างเต๋อเรื่องอดเมียนเรื่องกระดาษหายไอ้เจ้ก็ไว้เมียนหายพอบอดมัดกำเตยรวยเพื่อรวยอ่ะ
พราะฉะนั้นบารมีต้องเป็นชีวิตประจำวันแน่นอนฉะนั้นบารมีคือใจใจเจอชีวิตประจำไงได้สักประตชีวิตประจำวันไม่รู้ว่าอยู่นี้เป็นธรรมะแต่เมื่อฟังแล้วรู้ก็เป็นบารมีในขณะที่เข้าใจชีวิตจะปรากฏใดนั้นยังอัดดังดังอันใดยังบางสับปะทั่วเต๋อก็มีการปนามโดยการดังนั่นเองนั่นก็จะตัวบารมีทุกคนไม่ชอบขณะที่โกรธใช่ไหมคะนะกรุบเนื้ออัดโจจะได้หนักขังนั่นมั้งถ้าไม่มีบารมีขณะนั้นจะค่อยคลายความโกรธได้ไหมให้น้อยลงนะบารมีขณะนั้นอัดเมียบารมีแต่อาเจียนและเซนเซนดับใบท่าเลือดใบคราวนั่งบานใบเต้และยังอัดเมียบารมีถ้าขณะนั้นโกรธคนที่ทำให้เราไม่พอใจขณะนั้นเป็นบารมีหรือเปล่านะน้องขณะนั้นยังหนาข้างกล้าวยังไงจะมวยนั่งเนี่ยเธอไอ้อะไรยังติงเช็ดนั้นยังข้างกล้าวนั้นจะบาปไม่ได้ทุกทีถ้าไม่รู้ความจริงก็ยังโกรธต่อไปไอ้บ้ามันบังสไลด์ตัดน้อยเด็กข้างอย่างนั้นข้างที่ต้องแต่ถ้าไม่ลืมความจริงที่ได้ฟังบ่อยๆขณะนั้นก็เห็นโทษของความโกรธนะดาวใจยังตามดังทัวตามสิ่งใดตัดนะแต่นั้นยังเคยตกในสิ่งใดคราวเพียงเห็นโทษแต่ยังไม่เข้าใจความจริงเป็นบารมีไหมกรรมแต่เคยตกในสิ่งใดคราวปัญญามันตามดังเพื่อตามสิ่งใดตัดเต้แต่นั้นคือบารมีได้หรือเต้ละเอียดขึ้นแล้วที่จะเข้าใจบารมีตรงๆเมื่อคือขณะไหนแต่แต่จากการได้ก่อนได้ยินตรายุลเปียบารมีนั่นเองคือถ้าน้องขณะหน้าแม้ระลึกได้จากการที่ได้ฟังพระธรรมแต่ยังโกรธต่อไปก็ได้ใช่ไหมนะต้องได้แต่เตะได้กับตรงคันคราวนั้นก็เมียนการนึกบ้านในสเพแบบโพนั่งไอ้ก็ในเมียนการกราวต่อติดนั่นไงเมนเด้ขณะโกรธต่อไปไม่ใช่บารมีแน่นอนขณะได้คันกราวต่อติดเป็นไม่เจ็บบารมีเป็นประกอบขณะที่เริ่มเข้าใจถูกต้องว่าขณะนั้นไม่ใช่เราเป็นธรรมะที่โกรธโกรธไม่ใช่เราแต่เป็นธรรมะที่โกรธนะน้องขณะได้ยังดังท่าจะได้คังคราวนะคราวคังคังคราวนะเดี๋ยวจะเพลแหวะทั่วนั่งไหนน้องขณะได้ดังนั่งขณะที่รู้ความจริงขณะนั้นไม่โกรธขณะได้ดังจะได้ตัดนั่งน้องอ่ะขณะได้ดังนั่งคืออดคราวเดความไม่โกรธเป็นบารมีไหมตาได้มันคราวนั่งเกี่ยวบารมีได้เจ๊ะค่ะเพราะฉะนั้นบารมีต้องเป็นชีวิตประจำวันដូច្នេះបារមីគឺត្រូវតែជាជីវិតប្រចាំថ្ងៃដោយខោចៃความจริงขนาดนั้นតែមិនឆេទៅធ្វើអីที่จะមានក្រោតដោយការដែលយល់ដឹងសក្តីក្រោតនឹងឯងតាមសក្តីចិត្តនឹងអត់ថាត្រូវទៅធ្វើម៉េចដើម្បីមិនក្រោតនោះទេព្រះញាមិនក្រោតតែក៏ក្រោតអីណែនជាយាមមិនដល់ខឹងវាជាខឹងទៅទៀត
เพราะฉะนั้นขันติบารมีเท่าไหร่ที่จะไม่โกรธคนที่กล่าวร้ายหรือคนที่ทำให้ไม่พอใจดังขันติบารมีนั้นปัญญาเต้จะมวยเนื้อนั้นเนี่ยแต่เต้ได้เพื่อยังมามันเป็นจัดยังจะคำคราวเต้นั้นนะขณะก่อนที่ไม่เคยเป็นอย่างนี้แต่เริ่มระลึกได้นั่นคือสติอีกขั้นหนึ่งในแกราดมนมนนั้นให้ก็ดำกาดังในกระไรกราดนั่นเองดังตัวโถกระไรกราดนั้นคือเพศโถนักนองอากศลาธรรมเมียนกระไรขันกราดนั้นนั้นก็คิดตาแต่เมียนสติตามลมดับลมดับในในสติเนี่ยมาถนัดนั่งจังใจและขณะนั้นก็ต้องไม่ใช่เราด้วยไอ้ขนมขณะนั้นก็เหมือนยืนที่ขณะเรียนสติเรียนหลักดังนั้นนะตัวสตินั้นก็เหมือนยืนเนี่ยหลักที่ปาร์มได้การเรียนสตินั้นก็เหมือนปาร์มได้ครูนยืนเนี่ยเพื่อไอ้ที่ปาร์มได้เรียนสติดังถ่ายไปคราวนั้นก็เหมือนยืนไอ้สติเรียนหลักนั้นก็เหมือนยืนที่เห็นความละเอียดของธรรมะเพิ่มขึ้นหรือยังคะเคยในแอดสมปวกาเดเมียนสตเตะหลับดังนั้นเคยจะเพียบแอดออนเคยกาเดเดหลับดังนั้นเองกันแต่เมียนจะเพียบแอดลางแอดลางเป็นความจริงที่เริ่มเห็นถูกต้องในสิ่งที่ปรากฏว่าเกิดแล้วไม่มีใครทำแต่เกิดแล้วนั่งไงคือสำคัญตรงไหนท่าใจใจได้การหลังแต่จะนองจีบต่อเชิงนั้นสัจจะในจีบสัจจะในโลกอัตเมียนนาจีเนี่ยเวอร์การก็เมียนตูขลุ่นนาจีเนี่ยเฟอร์ใบใบสมใบจะได้กล้าวสมใบจะกาโยสมใบแต่สเตะแต่หลุดดังอัตเมียนจีเยิ้งแต่ออกนั้นเมียนเยินเนี่ยเคลืออาจเมียนเยินเนี่ยเคลือสเตะนั้นนะเพราะฉะนั้นหนทางที่จะค่อยๆรู้และละความไม่รู้จึงละเอียดมากโดยฉะนั้นเคลือน้องกาแต่ยังสั้นสั้นดำใบบางดำทัวตามจากใดตัดดำใบเลือดหักการมันดำนั้นคือเธอได้จะอ่อนนะจึงเริ่มเห็นพระคุณที่ลึกซึ้งอย่างยิ่งของพระสัมมาสัมพุทธเจ้าแต่ยังก็จับดามบานระลึกดังประกุนบอกเรียกเมียนประพีเรียกปัญญาคุณพระมหากรณาคุณใครเลงตรังแต่ถ้าพระองค์ระลึกดักเตือนไอ้ปานดังลบเสพเวทของอ้อได้การเมียนนั้นได้ดามดังอย่าเออยังกันแต่สูตรเชียร์เป็นในขนมประกุนบอกพระองค์นั้นเพราะฉะนั้นผู้ทรงธรรมะธรรมตราคือผู้ที่ไม่ลืมว่าธรรมะเป็นอนัตตาดังนั้นเนี่ยตรวจตรงปฏิบัติตรวจตรงในกระทู้นั่นนะเนี่ยแต่มันพลิกมันเมียนมาได้หรือหลักดังตรังแต่ทูจังหลายกันปวงนั้นเนี่ยอัตตาสัพเพธรรมะอนัตตาคือเนี่ยอัตตาอัตเมนจิอัตตาจึงสามารถที่จะละความเห็นผิดไม่ทำสิ่งหนึ่งสิ่งใดแต่รู้ว่ากว่าจะรู้ตรงสิ่งที่มีแล้วเกิดแล้ว
ป็นสิ่งที่เดี๋ยวนี้มีหรือเปล่านั่นแหละในตรามเลยยังอันเดียวดังประกุลบอกเรียนเรียนแบบเพียเอ๊ะในตรามเลยท่าไปไว้ตกยางนั่งเรียนเหม็นยังใครไปเทไอเด้ปัญญาจะกาปดามได้กาเมียนจะเตะเล็ดยัวดามยังสดับทัวแต่ว่าดามยัวทัวได้เมียนสดับเฮยนั่งจมนัวติดเทะในประกันทายเยอะเมียนเยอะนั่งจมนัวติดเทะนั่งดาวสดเตะได้เล็ดดังนั่งไงทัวได้เมียนติดนั่งเพราะฉะนั้นเรื่องไตรตรองให้ละเอียดขึ้นอีกดิฉันเพื่อจะยังได้จะดามจารณาจารณาเฮยจารณาที่การฟังทุกคำของพระสัมมาสัมพุทธเจ้าต้องละเอียดลึกซึ้งนะดับประทัวบอกเรียนเรียนตัวพี่ตามจะได้ติดจะได้เฉลยใจเฉลยใจนั่นเองจนกว่าจะไม่ลืมว่าเดี๋ยวนี้เป็นธรรมะที่ไม่ใช่เราเฉลยใจเฉลยใจก็โหดใจยังจำจำบานอัดเพลย์จ้ะเพลย์ค่ะอะไรนั่นคือเชื่อเพียแบบทัวและถ้าไม่รู้สิ่งที่กำลังเกิดแล้วปรากฏอันนี้ก็ยังคิดว่าเป็นเรานั่นนะบางอย่างมันดำโทได้กำปองประกอบอะไรนี่เต้คือในน้องสุดใดยังกว่าทายเยอะยังไงเมื่อไรที่รู้ว่าสิ่งที่มีเดี๋ยวนี้เกิดแล้วไม่มีใครทำไม่ใช่เราโอ้ดาวแต่ยังบานดำเมียนการระลึกบานจองจำประกฏริกานั่งเมาบานครุกเรียกครุกเตะไปที่หลังนั้นคือเจตูสเพแบบโถอัดเมียนนาเทอเต้ตราบใดที่ถึงตราบใดที่ยังไม่ถึงขณะที่ปัญญาเกิดและรู้สิ่งที่เกิดแล้วขณะนั้นความเข้าใจธรรมะยังไม่พอน้องกาได้ยังระลึกบานนั้นบันไดทากรมรัฐในการระลึกดังนั้นเพื่อการชำระล้างในปัญญาดังเพื่อตามติดใดติดนั่งเดี๋ยวนี้รู้ตรงสิ่งที่เกิดแล้วเสียไอปัญญาเพื่อการทุกข์ร้อนนะอย่างบางจะไปเจาะอะไรนั้นดังจะเพื่อไอกำปองประกอบได้หรือเปล่าอะไรนั้นอ่ะคำตอบสำหรับมาสเลธาส่งเด็กๆโปรตัวเลี้ยก่อนเลยคล้ายให้ปัญหาในสังคมท้าพลตื่นสู้ก็มีปีใบจุ่มในจิตได้สนับสนุนตั้งแต่ตุนเจอว่าลูกอาจารย์ในลูกครูมาคือช่วงขณะท้าพลคือสับบางเจอโดยเฉพาะส่งสู้หรือน้องจุ่มในท่าประสงค์แต่สำหรับโจธาในขนมขณะนี้มีตั้งแต่จีทำเนี่ยในกระปงแต่ประกอบเป็นทวิจอบเรื่องตรงแต่ดังนั้นตั้งแต่ถ้าอาเรียสาวะอาเรียสาวะการในเป็นแล้วยังยึดบวกก็ห้อจีบุรอในเป็นสำหรับทอยต์ก็มีประโยชน์ในขนมไปต่อเช่นยีธาเกสะมาโซอาฮาริตวะเกสะมาสงอาฮาริตวะอนาเกียริสมาอันเกียริยังปปจิตตาในเวลาก็สลับทัวโยก็คือกุศลสกอบมดกอบปุชงกาจุดนี้มันเมียนเตะให้จุดตะการบุ๊กจุดตะการโนบุกเชียปปจิต
តែការដែលគាត់ចូលទៅកាន់ភ្នំបុជាបព្វជិតហ្នឹងគាត់ដោយសារតែគាត់ស្ដាប់យល់នៅធម្មៈពេលដែលគាត់កំពុងតែស្ដាប់ហ្នឹងឬគាត់ថាគាត់ស្ដាប់យល់ហើយយល់បានខ្លះហើយគាត់បន្តទៅបុដើម្បីយល់ទៀតអ្នកដែលសាប់តែយើងអស់ពេលវេលាទៅសំណួរលោកសំណួររបស់លោកម្ចាស់គាត់ជាសំណួរដ៏ល្អអាចទៅតនៅពេលថ្ងៃនេះទៀតលោកម្ចាស់ណាដូច្នេះមានពុទ្ធបរិស័ទនិងលោកម្ចាស់ជាចានអោននិងចង់សាក់សួរទៀតដូច្នេះយើងនឹងមានឱកាសជួបគ្នាសន្ទនានៅចាប់ដើមនៅម៉ោង2រហូតដល់ម៉ោង4ណាដូច្នេះសូមគោរពជើញអញ្ជើញមកណាសូមអរគុណអរគុណឡើយពីណាអសូមឧទ្ទិសបុណ្យកុសលអីតាំងមេធម្មថានังយេតិនังហោតុសុខិតាហោតុយេតយាវរីបុណ្យកុសលតែតាតំពីធម្មទាននេះយើងខ្ញុំទាំងឡាយសូមឧទ្ទិសជូនចំពោះតាបពតារីជនមានមេត្តាបៃតាគ្រូព្យាយាចារទាំងឡាយទាំងអតីតផងទាំងបច្ចុប្បន្នផងសូមលោកអ្នកទាំងអស់នោះមានចិត្តសាមណោះរីករាយអនុមោទនាសូមទេវតាទាំងឡាយអមនុស្សទាំងឡាយអនុមោទនាសូមអនុមោទនាសូមអនុមោទនាសាធុសាធុសាក៏ប្រគល់ទុកឋានណាครับអរគុណគុំចាស់ណាគុំចាស់គ្រូចាស់គ្រូព្រះអង្គដែលបាននិមន្តមកណាហើយណាសូមនិមន្តលោកចាស់ណាមានក្រុមការងារនឹងថ្វាយ